ނިކަމެތި ބަލިކަށި މުސްލިމުންގެ ކަންތައް ޙައްލުވުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެނބުރި މަދީނާއަށް ވަޑައިގެން ހަމަޖެހިވަޑައިގެންނެވި ހިނދު، މައްކާގަ މުޝްރިކުންގެ ފަރާތުން އަނިޔާތައް ލިބެމުންދިޔަ މުސްލިމަކު އެމީހުންގެ އަތްދަށުން ދެމިގަނެގެން މަދީނާއަށް ވަޑައިގެންނެވި. އޭނާއީ ޤުރައިޝުންގެ ޙަލީފުން ކަމުގަވާ ބަނޫ ޘަޤީފުގެ އަބޫ ބަޞީރު ނަމަކަށް ކިޔާ ބޭކަލެއް. އެމީހުން އޭނާ ހޯދުމަށާ އޭނާ އަނބުރާ ގެންދިޔުމަށް ދެމީހުން ފޮނުވި. އެމީހުން ސަލާމާ ޞަލަވާތް ލެއްވި ނަބިއްޔާގެ އަރިހަށް އައިސް ދެންނެވި. ކަލޭގެފާނާ ތިމަންމެންނާ ދެމެދުގަ މިވަނީ ޢަހުދު ކުރެވިފައި. އެ ޢަހުދާ އެއްގޮތްވާ ގޮތުގެ މަތިން އޭނާ ތިމަންމެންނާ ޙަވާލުކޮށްދެއްވާށޭ. ދެން އިތުރަށް ކަލޭގެފާނު އޭނާ އެދެމީހުންނާ ޙަވާލުކުރެއްވި. އެދެމީހުން އޭނާ ގޮވައިގެން ޛުލްޙުލައިފާއާ ހަމައަށް ގޮސް އެތަނަށް ފޭބި. ޛުލްޙުލައިފާއަކީ މަދީނާއިން ޙައްޖަށް އަންނަ މީހުންގެ މީޤާތު. އެމީހުން އެތަނަށް ފައިބާ ކަދުރު ކާން ފެށި. އަބޫ ބަޞީރު އެމީހުން ކުރެ އެކަކަށް ބުނި، އޭ މިވެނި މީހާއޭ! ﷲ ގަންދީ ބުނަމޭ، ކަލޭގެ މި ކަނޑި ހާދަ މޮޅުކަމަށް ތިމަންނައަށް ފެނޭ. އޭނާ އެ ކަނޑި އުރައިން ދަމައިގެންފާ ބުނި، އާއެކޭ، އާއެކޭ، ﷲ ގަންދެމޭ، މީ ވަރަށް މޮޅު ކަނޑިއެކޭ. ތިމަން މި ކަނޑީގެ ތަޖުރިބާ އެތައް ފަހަރަކު ވަނީ ކޮށްފައޭ. އަބޫ ބަޞީރު އޭނާއަށް ބުނުއްވި، ނިކަން ތިމަންނައަށްވެސް ތި ކަނޑީގެ މޮޅުކަން ދައްކާލަބަލާށޭ. ތިމަންވެސް ތިޔަ ކަނޑީގެ މޮޅުކަން ބަލާލަން ބޭނުންވޭ. އެހިނދު އޭނާ އަބޫ ބަޞީރަށް އެ ކަނޑި ދިއްކޮށްލި. އޭނާ ކަނޑި ދިއްކޮށްލުމާއެކު، އަބޫ ބަޞީރު އެ ކަނޑި އަތުލައްވާ އެ ކަނޑިން އޭނާގެ ކަންތައް ނިންމަވާލެއްވި. އެހިނދު އަނެއް މީހާ ދުވެ މަދީނާއަށް ގޮސް މަސްޖިދު ނަބަވީއަށް ވަދެގަތް. ރަސޫލުﷲގެފާނު އޭނާ ބިރުގެންފައިވާތަން ދެކިވަޑައިގެން ޙަދީޘް ކުރެއްވި، ކަލޭ ވަރަށް ބިރުގެންފައިވާތީ ތިމަން ކަލޭގެފާނަށް އެބަ ފެނިވަޑައިގަންނަވައި. އޭނާ ސަލާމާ ޞަލަވާތް ލެއްވި ރަސޫލުﷲގެފާނު އަރިހަށް އައިސް ދެންނެވި، ﷲ ގަންދީ ދަންނަވަމޭ. އަޅުގަނޑުގެ ބައިވެރިޔާ ޤަތުލުކޮށްފިއޭ. އަދި ހަމަކަށަވަރުން އަޅުގަނޑުވެސް ޤަތުލު ކުރާނޭ. އޭރު އެހިސާބަށް އަބޫ ބަޞީރުވެސް ވަޑައިގެންފި. އަދި ދެންނެވި، ﷲގެ ނަބިއްޔާއޭ، ހަމަކަށަވަރުން ﷲ ގަންދެމޭ، ކަލޭގެފާނު ޒިންމާ ﷲ ފުރިހަމަ ކުރައްވާފިއޭ. ކަލޭގެފާނު އެމީހުންނާއި އަޅުގަނޑު ޙަވާލު ކުރައްވާފީމުއޭ، ދެން ކީރިތި ﷲ އެމީހުންގެ ކިބައިން އަޅުގަނޑު ރައްކާތެރި ކުރެއްވިއޭ. ރަސޫލުﷲގެފާނު ޙަދީޘް ކުރެއްވި، އޭނާގެ މަންމައަށް ހަލާކު ހުއްޓޭ. އޭނާޔާ ބައިވެރިވާނޭ މީހަކު ވާނޭ ނަމަ، އޭނާ ހަނގުރާމައިގެ ހުޅު ރޯކުރާނޭ. އިތުރަށް ކަލޭގެފާނު މިގޮތަށް ވިދާޅުވި އަޑު އޭނާއަށް އިވުމާއެކު، އެމީހުންނާ ޙަވާލު ކުރައްވާނޭކަން ޔަގީން ކުރެއްވި. އަދި އަވަސް އަވަހަށް އެތަނުން ނުކުމެވަޑައިގެން ކަނޑުގެ އައްސޭރިއަށް ވަޑައިގެންނެވި. އަދި އަބޫ ޖުންދަލް ބުނު ސުހައިލްވެސް އެމީހުންގެ އަތްދަށުން ސަލާމަތްވެވަޑައިގެން އަބޫ ބަޞީރާ ގުޅިވަޑައިގެންނެވި. އެއަށްފަހު މައްކާއިން މީހަކު އިސްލާމް ވެއްޖިއްޔާ، މައްކާއިން ނުކުމެގެން ގޮސް އަބޫ ބަޞީރާ ގުޅިވަޑައިގަންނަވާ. މިގޮތަށް އިސްލާމްވެގެން މައްކާއިން ގޮސް ގިނަ ބަޔަކު އޭނާޔާ ގުޅިވަޑައިގެން ބޮޑު ޖަމާޢަތެއް ވެއްޖެ. މައްކާއިން ޝާމްކަރަޔަށް ދިޔުމަށް ޖަމަލެއް ނުކުމެއްޖެ ޚަބަރު ލިބިއްޖެއްޔާ، މި ބޭކަލުން އެޔަށް ހުށަހޮޅިގަނެ، އެޔަށް ހުރަސް އަޅުއްވާ، އަދި އެބަޔަކު ޤަތުލުކޮށްލާ، އެބައެއްގެ މުދާތައް އަތުލައިގަންނަވާ. އެބޭކަލުންގެ އުނދަގޫތައް ޤުރައިޝުންނަށް ބޮޑުވެގެން، ސަލާމާ ޞަލަވާތް ލެއްވި ނަބިއްޔާގެ އަރިއަހަށް ﷲއަށްޓަކާ އަދި އެމީހުންނާ އޮތް ގާތްތިމާގެ ކަމަށްޓަކާ، އެމީހުންގެ އަނިޔާއާއި އުނދަގުލުން ސަލާމަތްކޮށްދެއްވުމަށް އެދި ސިޓީއެއް ފޮނުވި. އޭގާ އެމީހުން އިތުރަށް ކަލޭގެފާނަށް ދަންނަވާފާ ވަނީ، އަބޫ ބަޞީރުގެ ޖަމާޢަތުގާ ތިބި މީހުން މަދީނާއަށް ގެނެސްދެއްވުމަށް، އަދި މައްކާއިން އިސްލާމްވެގެން މަދީނާއަށް ދާ މީހުން އަނބުރާ ފޮނުވާ ނުލެއްވުމަށް. ޤުރައިޝުންގެ ބޮޑެތީން އިސްލާމްވުން. ޞުލްޙުލް ޙުދައިބިއްޔާއަށްފަހު ހިޖުރައިން ހަތްވަނަ އަހަރު، ޢަމްރު ބުނުލް ޢާޞާ، ޚާލިދު ބުނު ވަލީދާ، ޢުޘްމާނު ބުނު ޠަލްޙަތު އިސްލާމްވެވަޑައިގެން، ސަލާމާ ޞަލަވާތް ލެއްވި ނަބިއްޔާގެ އަރިހަށް ޙާޟިރުވެވަޑައިގެންނެވި. އިތުރަށް ކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، މައްކާ އޭގެ މޭގަނޑު ތިމަންމެންނާ ޙަވާލުކޮށްފިއޭ. ދެވަނަ މަރުޙަލާ. އާ ފެށުމެއް. ޙުދައިބިއްޔާގެ ޞުލްޙަ ވެގެންދިޔައީ އިސްލާމް ދީނަށާ މުސްލިމުންނަށް އައި އާ ފެށުމަކަށް. އިސްލާމް ދީނާއި މުސްލިމުންގެ އެންމެ ހަތުރުވެރި، އެންމެ ގަދަފަދަ ދުޝްމަނަކީ މުޝްރިކު ޤުރައިޝުން ކަމުގާވި. އެމީހުން ހަނގުރާމާގެ މައިދާނުން ޞުލްޙާގެ މަގަށް އެނބުރި އައުމުން މުސްލިމުންނާ ދެކޮޅުވެރި ޢަދާވާތްތެރި ތިން ޖަމާޢަތުގެ ބާރު ކުޑަވެގެންދިޔަ. އެ ތިން ޖަމާޢަތަކީ ޤުރައިޝުންނާއި، ޣަޠުފާނާއި، ޔަހޫދީން. މި ތިން ޖަމާޢަތުގެ ތެރެއިން ވެސް އެންމެ ނުފޫޒާއި ބާރުގަދަ ޖަމާޢަތަކީ މުޝްރިކު ޤުރައިޝުން. ޖަޒީރަތުލް ޢަރަބިއްޔާގަ ޢަރަބިން ތަމްސީލުކުރާ ޖަމާޢަތްތަކުގެ ޒަޢީމުން ކަމުގާ ޤުރައިޝުން ވި. އެމީހުން ހަތިޔާރު ބަހައްޓާ ޞުލްޙާގެ މަގު އިޚްތިޔާރު ކުރުމުން ޣަޠުފާނާއި ޔަހޫދީންގެ ބާރު ވަރަށް ބޮޑަށް ކުޑަވެގެން ދިޔަ. ވަކިން ޚާއްޞަކޮށް ޣަޠުފާނުގެ ބާރު ކުޑަވެގެން ދިޔަ. ޞުލްޙުލް ޙުދައިބިއްޔާގެ ފަހުގަ ޣަޠުފާނުގެ ފަރާތުން ފާހަގަކުރެވޭ ވަރުގެ ދެކޮޅުވެރިކަމެއް ފެނިގެން ގޮސްފައެއް ނުވޭ. އެހެނަސް ޔަހޫދީން މުސްލިމުންނާ ދެކޮޅަށް މީސްތަކުން ލެނބުމުގައްޔާ ހެއްލުންތެރިކުރުމުގަ ފިލާ ނުދޭ. ޔަހޫދީން މަދީނާއިން ބޭރުކޮށްލެވުމުން ޚައިބަރުގަ މަރުކަޒެއް ހެދި. އެތާނގަ ހާލި ހަދާ ބިސް އަޅާ ފީކޮށް، މަދީނާގެ ވަށާގެންވާ ރަށްތަކުގެ އަހުލުވެރިންގެ ހިތްތަކުގަ އިސްލާމް ދީނާއި މުސްލިމުންނާއި ދެކޮޅަށް ފިތުނާގެ އަލިފާން ރޯކޮށް ހަދަމުންދޭ. އެއީ މިގޮތުން ވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށާ މުސްލިމުންނަށް ގެއްލުން ދިނުމަށް، އިސްލާމް ދީން ފޮހެލާ މުސްލިމުން ނައްތާލުމަށް، ނުވަތަ އެމީހުންނަށް ދެވުނު އެންމެ ބޮޑު ގެއްލުމެއް ދިނުމަށް. އެމީހުންގެ މި ނުބައި ރޭވުންތަކާއި ފިތުނަޔާ ދެކޮޅަށް އަދި ކީއްތޯ އެ ހާލިތައް ނައްތާލެއްވުމަށް ޞުލްޙުލް ޙުދައިބިއްޔާގެ ފަހުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢަމަލީ ފިޔަވަޅުތަކެއް އެޅުއްވެވި. މިގޮތުން އެބައިމީހުންނަށް ވަރުގަދަ ޙަމަލާއެއް ދެއްވާ އެ ހާލިތައް މުޅިން ނައްތާލެއްވި. ނަމަވެސް، ޙުދައިބިއްޔާގެ ޞުލްޙައަށްފަހު ލިބުނު މިނިވަންކަމުގެ ބޭނުން ހިއްޕަވާ، އިސްލާމީ ދަޢުވަތު ފެތުރުއްވުމަށް މުސްލިމުން އިތުރު ހިތްވަރާ ބާރާއެކު އިސްލާމީ ރިސާލަތު މީސްތަކުންނަށް ވާޞިލު ކުރެއްވުމަށް މަސައްކަތްޕުޅު ފެއްޓެވި. އަސްކަރީ ޙަރަކާތްތަކަށްވުރެ ކުރިއަށް ރިސާލަތު އިއްވުމުގެ މަސައްކަތް ނެރުއްވި. އެހެންކަމުން މި ޞުލްޙާގެ ދުވަސްތަކުގަ މުސްލިމުންގެ ޙަރަކާތްތައް ދެބަޔަކަށް ބައިކޮށްލެވޭ. އެކެއް، އިސްލާމީ ރިސާލަތު އިއްވެވުމުގެ ޙަރަކާތްތައް ނުވަތަ ރަސްރަސްކަލުންނަށް ފޮނުއްވެވި ސިޓީފުޅުތައް. ދޭއް، ހަނގުރާމާގެ މައިދާނުގަ ޙަރަކާތްތެރިވި ޙަރަކާތްތައް. މި ހިސާބުން ފުރަތަމަ މި ބަލާލަނީ ރަސްރަސްކަލުންނަށާއި އަމީރުންނަށް ލިޔުއްވެވި ސިޓީފުޅުތަކުން އިސްލާމީ ރިސާލަތު އިއްވެވި އިއްވެވުމަށް. އެއަށްފަހުގަ މުސްލިމުންނަށް އެކި ފަރާތްފަރާތުން ދެމުންދާ އަނިޔާއާއި ފިތުނަ ފަސާދަޔާ ކުރިމަތިލެއްވި ލެއްވުންތަކަށް ބަލާލާ ވާހަކަ ދެއްކުމަށް ޤަޞްދުކުރަން. އަމީރުންނަށާއި ރަސްރަސްކަލުންނަށް ފަތްކޮޅު ފޮނުއްވުން. ހިޖުރައިން ހަވަނަ އަހަރުގެ ފަހުކޮޅުގަ ޞުލްޙުލް ޙުދައިބިއްޔާއިން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެނބުރި ވަޑައިގެންނެވި ހިނދު، އިސްލާމް ދީނަށް ދަޢުވަތު ދެއްވާ ރަސްރަސްކަލުންނަށާއި އަމީރުންނަށް ސިޓީފުޅުތަކެއް ލިޔުއްވެވި. އިތުރު އެކަލޭގެފާނު ރަސްރަސްކަލުންނަށާއި އަމީރުންނަށް ސިޓީގެ ޒަރީޢާއިން އިސްލާމީ ދަޢުވަތު ދެއްވުމަށް ޤަޞްދު ކުރެއްވުމުން، އިތުރު އެކަލޭގެފާނަށް ދެންނެވުނު، ހަމަކަށަވަރުން ކަލޭގެފާނުގެ ސިއްކަ ޖައްސަވައިގެން ނޫނީ އެމީހުން ޤަބޫލެއް ނުކުރާނެ. އެހިނދު މުޙައްމަދު ރަސޫލުﷲ ބިންވަޅު ކަނޑާ ނަގާ ލިޔެ، ތައްގަނޑެއްގެ ގޮތުގަ އަނގޮޓިފުޅެއް ތައްޔާރު ކުރެއްވި. އެ އަނގޮޓިފުޅުގަ މުޙައްމަދު ރަސޫލުﷲ ތިން ފޮޅުވަތަށް ވާގޮތަށް ލިޔެފައިވޭ. އެއް ފޮޅުވަތުގަ މުޙައްމަދު، އަނެއް ފޮޅުވަތުގަ ރަސޫލް، އަނެއް ފޮޅުވަތުގަ ﷲ ބިންވަޅު ކަނޑާ ނަގާ ލިޔެފައިވި. މި ސިޓީފުޅުތައް ޙަވާލު ކުރުމަށް ފޮނުއްވުމަށް އިތުރު އެކަލޭގެފާނުގެ އަޞްޙާބުންގެ ތެރެއިން އެކަމަށް ޤާބިލު ބޭކަލުން ހޮއްވަވާ އިޚްތިޔާރު ކުރެއްވި. އެބޭކަލުންނަށް މި ސިޓީފުޅުތައް ޙަވާލު ކުރައްވާ ރަސްރަސްކަލުންނަށާ އަމީރުންނަށް ފޮނުއްވެވި. އެއީ ޚައިބަރުގެ ހަނގުރާމައަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނުކުމެވަޑައިގެންނެވުމުގެ ކުރިން ހިޖުރައިން ހަތްވަނަ އަހަރުގެ މުޙައްރަމް މަހުގެ ކުރީކޮޅުގަ. އެ ސިޓީފުޅުގެ ނައްޞުތައް މި ދަންނަވަނީ. ޙަބުޝްކަރާގެ ރަސްގެފާނު ނަޖާޝީއަށް ލިޔުއްވެވި ސިޓީފުޅު. މި ނަޖާޝީގެ ނަމަކީ އަޞްޙަމަތު ބުން އަބްޖަރު. ރަސޫލުﷲގެފާނު އޭނާޔަށް ސިޓީފުޅެއް ލިޔުއްވި. އަދި އެ ސިޓީފުޅު ޢަމްރު ބުނު އުމައްޔަތު ޟަމްރީގެ އަތުގަ ހިޖުރައިން ހައެއް ނުވަތަ ހަތްވަނަ އަހަރުގެ ކުރީކޮޅު ފޮނުއްވި. އިމާމް ޠަބަރީ މި ސިޓީފުޅުގެ ޢިބާރާތްތައް ނަޤުލު ކުރައްވާފައިވޭ. އެހެން ނަމަވެސް، މިއަށް ފުންކޮށް ވިސްނާފިނަމަ، މިއީ އެ ސިޓީފުޅު ނޫންކަން ދޭހަވޭ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙުދައިބިއްޔާގެ ޞުލްޙާގެ ފަހުން ލިޔުނު ސިޓީއެއް ނޫންކަން. އަދި ކިއެއްތަ، ޔަޤީންކުރެވޭ ގޮތުގަ މައްކާގެ ދައުރުގަ ޖައުފަރު ވަޑައިގެން ވަގުތު ހިއްޕަވައިގެން ވަޑައިގެންނެވި ސިޓީއެއް. އެއީ މި ސިޓީގެ ކުރީކޮޅުގަ މުހާޖިރުންގެ ނަންތައް ލިޔެފައިވާތީ. وقد بعثت إليكم ابن عمى جعفرا ومعه نفر من المسلمين، فإذا جاءك فأقرهم ودع التجبر. ހަމަކަށަވަރުން ކަލޭގެ ކައިރިއަށް ތިމަންނާގެ ބޮޑުބޭބެގެ ދަރި ޖަޢުފަރާއެކު މުސްލިމުންގެ ޖަމާޢަތެއް ފޮނުވީމޭ. އެމީހުން ކަލެޔާ ހިސާބަށް އަތުވެއްޖެނަމަ، އެމީހުން ބައިތިއްބާށޭ، އަދި މަޖުބޫރުކަން ދޫކޮށްލާށޭ. އިބްނު ޢައްބާސްގެ ކިބައިން ބައިހަޤީ ރިވާ ކުރައްވާފައިވޭ. ނަޖާޝީގެ އަރިހަށް ފޮނުވި ސިޓީގެ ތަރުޖަމާ. بسم الله الرحمن الرحيم. މިއީ މުޙައްމަދުގެފާނުގެ ފަރާތުން ޙަބުޝްކަރާގެ ނަޖާޝީ އަޞްޙަމަށް ފޮނުވޭ ސިޓީފުޅެކޭ. ސަލާމަތްކަން ހުއްޓޭ. ﷲ ގެ ތެދުމަގަށް ތަބާވެ، ﷲ އާ އެކަލާނގެ ރަސޫލާއަށް އީމާންވެއްޖެ މީހަކަށް ސަލާމް ހުއްޓޭ. އަދި އެއްކައުވަންތަކަމާ އެކަލާނގެ ޝަރީކަކު ނުވާކަމަށް ހެކިވާ މީހާޔަށް ސަލާމަތްކަން ހުއްޓޭ. އެކަލާނގެއީ އެއްވެސް ބައިވެރިޔަކު ނުވާ، ދަރިޔަކު ނުވާ ފަރާތެއް. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ރަސޫލާއޭ. އަހަރެން މަނިކުފާނަށް އިސްލާމް ދީނަށް ގޮވާލަމޭ. ހަމަކަށަވަރުން އަހަރެންނީ ﷲ ގެ ރަސޫލާއީމޭ. މަނިކުފާނު އިސްލާމް ދީން ޤަބޫލު ކުރާށޭ، ސަލާމަތްކަން ދެވޭނެ. ދެން މި އާޔަތް ލިޔުއްވާފައިވޭ. قل يا أهل الكتاب تعالوا إلى كلمة سواء بيننا وبينكم ألا نعبد إلا الله ولا نشرك به شيئا ولا يتخذ بعضنا بعضا أربابا من دون الله فإن تولوا فقولوا اشهدوا بأنا مسلمون. ސޫރަތުލް އާލި ޢިމްރާނުގެ 64 ވަނަ އާޔަތް. މާނައީ، ކަލޭގެފާނު ވިދާޅުވާށޭ، އޭ ފޮތުގެ އަހުލުވެރިންނޭ! އަހަރެމެންގެ މެދުގައްޔާ ތިޔަބައިމީހުންގެ މެދުގަ ހަމަހަމަވެ އެއްގޮތްވެގެންވާ ކަލިމަޔަކަށް އަންނާށޭ. އެއީ ﷲ އަށް މެނުވީ އަހަރެމެން އަޅުކަން ނުކުޅައުމޭ. އަދި އެކަލާނގެއާ އެއްވެސް އެއްޗެއް އަހަރެމެން ޝަރީކު ނުކުޅައުމޭ. އަދި އަހަރެމެންގެ އެއްބަޔަކު އަނެއްބަޔަކީ ﷲ ފިޔަވާ ކަލާނގެތަކެއް ކަމުގަ ނުހެދުމޭ. ފަހެ އެއުރެން އެކަމާ ދެކޮޅު ހަދާ ފުރަގަސްދީފިނަމަ، އެއުރެންނަށް ތިޔަބައިމީހުން ބުނާށޭ، ހަމަކަށަވަރުން ތިމަންމެންނީ މުސްލިމުން ކަމުގަ ތިޔަބައިމީހުން ހެކިވާށޭ. ފަހެ އިންކާރު ކޮށްފިއްޔާ، ކަލޭގެ ޤައުމުގެ މީހުންގެ ތެރެއިން ނަޞާރާ ދީނަށް ވަންނަ މީހުންގެ ފާފަ ކަލޭގެ ބޮލުގަ އެޅޭ ހުއްޓޭ. ކޮންމެއަކަސް މި ސިޓީފުޅު ޢަމްރު ބުނު އުމައްޔަތު ޟަމްރީ ނަޖާޝީއަށް ދެއްވި. އެހިނދު ނަޖާޝީ އެ ސިޓީފުޅު ނަންގަވާ ލޯފުޅުމަތީގަ އެޅުއްވި. ދެން ސިޓީފުޅުގެ ޤަދަރަށްޓަކާ ބިންމަތީގަ އިށީންނެވި. އަދި ޖަޢުފަރު ބުން އަބީ ޠާލިބުގެ އަތްމައްޗަށް އިސްލާމްވި. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް މިފަދައިން ސިޓީފުޅެއް ފޮނުއްވި. بسم الله الرحمن الرحيم. ލިޔުއްވުމަށްފަހު ލިޔުއްވި، މުޙައްމަދު ރަސޫލުﷲ ގެފާނުގެ ޚިދުމަތުގަ ހުރި ނަޖާޝީ އަޞްޙަމްގެ ފަރާތުން. އޭ ﷲ ގެ ނަބިއްޔާއޭ! ކަލޭގެފާނަށް ﷲ ގެ ފަރާތުން ސަލާމަތްކަމާ ރަޙްމަތާ ބަރަކާތް ހުއްޓޭ. އެކަލާނގެއީ އެކަލާނގެ ފިޔަވާ އަޅުކަން ކުރުން ޙައްޤުވެގެންވާ އެހެން ފަރާތެއް ނުވާ ފަރާތެއް. އެއަށްފަހު ދަންނާށޭ، އޭ ﷲ ގެ ރަސޫލާއޭ! ތިމަންނާއަށް ކަލޭގެފާނުގެ ސިޓީފުޅު ލިބުނޭ. އެ ސިޓީފުޅުގަ ޢީސާގެފާނާ ބެހޭގޮތުން ޛިކުރުކޮށްފައިވޭ. ﷲ ގަންދީ ބުނަމޭ، ކަލޭގެފާނު ޢީސާގެފާނާ ބެހޭގޮތުން ބަޔާންކޮށްފައިވާ ތަކެއްޗަކީ ޙައްޤު ތެދު ވާހަކަތަކެއް. އަދި އޭގާ ރެވި އޮއްޓަރެއްގެ މިންވަރުވެސް މަދުވެ ނުވަތަ ގިނަވެފައެއް ނެތޭ. ޢީސާގެފާނު ވަނީ ކަލޭގެފާނުގެ ސިޓީގާވާ ފަދައިންނޭ. ދެންފަހެ ކަލޭގެފާނު ފޮނުއްވި ތަކެތި އަޅުގަނޑުމެން ބަލާގެންފީމޭ. ކަލޭގެފާނުގެ ބޮޑުބޭބެގެ ދަރި އަދި ކަލޭގެފާނުގެ ޞަޙާބީންނަށް މެހްމާންދާރީ އަދާކުރީމޭ. ހަމަކަށަވަރުން ކަލޭގެފާނީ ﷲގެ ތެދުވެރި ރަސޫލާކަމަށް އަޅުގަނޑު ހެކިވަމޭ. އަދި ކަލޭގެފާނާ ކަލޭގެފާނުގެ ބޮޑުބޭބެގެ ދަރިކަލުންނަށް އަހަރެން ބައިޢަތު ހިފާފީމޭ. ﷲއީ ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެކަން ޤަބޫލުކޮށް، އެކަލޭގެފާނުގެ އަތްމައްޗަށް އިސްލާމް ވެއްޖައީމޭ. ދެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަޖާޝީގެ ކިބައިން ޖަޢުފަރުގެފާނާ އެކަލޭގެފާނާއެކު ހިޖުރަކޮށްފާވާ ބޭކަލުން ޙަބުޝްކަރައިން އަނބުރާ ފޮނުވާދެއްވުމަށް އެދިވަޑައިގެންނެވި. އެހިނދު ދެ ނައުގާ ޢަމްރު ބުނު އުމައްޔަތު ޟަމްރީގެފާނާއެކު އެ އެންމެ ބޭކަލުން އަނބުރާ ފޮނުއްވެވި. އިތުރު އެކަލޭގެފާނު ޚައިބަރަށް ވަޑައިގެން ހުންނަވަނިކޮށް އެބޭކަލުން ގޮވައިގެން އެކަލޭގެފާނު ވަޑައިގެންނެވި. ތަބޫކު ހަނގުރާމައަށްފަހު ހިޖުރައިން 9 ވަނަ އަހަރު ރަޖަބް މަހުގާ ނަޖާޝީ އަވަހާރަވެއްޖެ. ނަޖާޝީ އަވަހާރަވީ ދުވަހު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޞްޙާބު ބޭކަލުންނަށް އެ ޚަބަރު ދެއްވާ ހިތާމަ ފާޅުކުރެއްވި. އަދި ނަޖާޝީގެ މައްޗަށް ޣާއިބަށް ކަށުނަމާދު ކުރެއްވި. ނަޖާޝީއަށް ފަހު އެހެން ބޭފުޅަކު ރަސްކަމަށް އިސްވި. ސަލާމާއި ޞަލަވާތް ލެއްވި ނަބިއްޔާ އެބޭކަލަކަށް ވެސް އެހެން ސިޓީފުޅެއް ފޮނުއްވި. އެހެނަސް އޭނާ އިސްލާމްވި ކަމެއް ނުވަތަ ނުވާ ކަމެއް ވެސް އެނގިފައެއް ނުވޭ. މިޞްރުގެ ރަސްގެފާނު މުޤައުޤިސްއަށް ފޮނުއްވި ސިޓީ. މިޞްރާ އިސްކަންދަރިއްޔާގެ ރަސްގެފާނު މުޤައުޤިސްގެ ލަގަބުން ޛިކުރު ކުރެވޭ ޖުރައިބު ބިން މައްތާޔަށް ސަލާމާ ޞަލަވާތް ލެއްވި ނަބިއްޔާ ލިޔުއްވެވި. بسم الله الرحمن الرحيم. ﷲގެ އަޅާ އަދި އެކަލާނގެ ރަސޫލާ މުޙައްމަދުގެފާނުގެ ކިބައިން ޤިބުޠީންގެ މަތިވެރި މުޤައުޤިސްއަށް އިސްލާމްކަމުގެ ދަޢުވަތު ދެމޭ. ހިދާޔަތަށް ތަބާވެއްޖެ މީހާޔަށް ސަލާމަތްކަން ހުއްޓޭ. އެއަށްފަހު ދަންނާށޭ. ހަމަކަށަވަރުން މަނިކުފާނަށް ތިމަން ކަލޭގެފާނު އިސްލާމް ދީނަށް ގޮވާލައްވަމޭ. މަނިކުފާނު އިސްލާމްވެވަޑައިގަންނަވާށޭ. އޭރުން ސަލާމަތްކަން ވޭ. އަދި އިސްލާމްވެވަޑައިގަންނަވައިފިނަމަ، ﷲ ކަލޭގެފާނަށް ދެ ދަރުމަ ދެއްވާނޭ. ފަހެ މަނިކުފާނު ފުރަގަސްދީފިނަމަ ދަންނާށޭ، މަނިކުފާނުގެ މައްޗަށް ޤިބުޠީންގެ ފާފަވެސް ވޭ. ދެން މި އާޔަތް ލިޔުއްވާފައިވޭ، قل يا أهل الكتاب تعالوا إلى كلمة سواء بيننا وبينكم ألا نعبد إلا الله ولا نشرك به شيئا ولا يتخذ بعضنا بعضا أربابا من دون الله فإن تولوا فقولوا اشهدوا بأنا مسلمون. ސޫރަތުލް އާލި ޢިމްރާނުގެ 64 ވަނަ އާޔަތް. މާނައީ، ކަލޭގެފާނު ވިދާޅުވާށޭ، އޭ ފޮތުގެ އަހުލުވެރިންނޭ! އަހަރުމެންގެ މެދުގައްޔާ ތިޔަބައިމީހުންގެ މެދުގަ ހަމަހަމަވެ އެއްގޮތްވެގެންވާ ކަލިމަޔަކަށް އަންނާށޭ. އެއީ ﷲއަށް މެނުވީ އަހަރުމެން އަޅުކަން ނުކުޅަވަމޭ. އަދި އެކަލާނގެއާ އެއްވެސް އެއްޗެއް އަހަރުމެން ޝަރީކު ނުކުޅަވަމޭ. އަދި އަހަރުމެން އެއްބަޔަކު އަނެއްބަޔަކީ ﷲ ފިޔަވާ ކަލާނގެތަކެއް ކަމުގަ ނުހެދުމޭ. ފަހެ އެއުރެން އެކަމާ ދެކޮޅު ހަދާ ފުރަގަސްދީފިނަމަ، އެއުރެންނަށް ތިޔަބައިމީހުން ބުނާށޭ، ހަމަކަށަވަރުން ތިމަންމެންނީ މުސްލިމުން ކަމުގަ ތިޔަބައިމީހުން ހެކިވާށޭ. މި ސިޓީފުޅު ޙާޠިބު ބުން އަބީ ބަލްތަޢަތާ ޙަވާލު ކުރައްވާ ފޮނުއްވެވި. މުޤައުޤިސްގެ އަރިހަށް ޙާޠިބު ވެދެވަޑައިގެން ރަސްގެފާނު މުޤައުޤިސްއަށް ދެންނެވި، ހަމަކަށަވަރުން މި ބިމުގާ މަނިކުފާނުގެ ކުރީގާ މީހަކު އޭނާއީ ކަލާނގެ ކަމުގާ ދަޢުވާ ކުރިއޭ. އެބަހީ އެންމެ މަތީ އިލާހު ކަމުގައި. ދެންފަހެ ކީރިތި ﷲ އޭނާޔަށް ދުނިޔެއާއި އާޚިރަތުގާ ޢަޛާބު ދެއްވުމުން ހިއްޕެވިއޭ. ފަހެ އޭނާ މީސްތަކުންގެ ކިބައިން ބަދަލު ހިފިއޭ. އެބަހީ އޭނާއީ ކަލާނގެ ކަމުގާ ޤަބޫލު ނުކުރި މީހުންގެ ކިބައިން ބަދަލު ހިފިއޭ. ދެންފަހެ ކީރިތި ﷲ އޭނާގެ ކިބައިން އެކަމުގެ ބަދަލު ހިއްޕެވިއޭ. އަދި އެމީހުންނަށް ޢިބްރަތެއްކަމުގާ އޭނާ ލެއްވިއޭ. އެހެންކަމުން އެހެން މީހުން މަނިކުފާނުގެ ކިބައިން ޢިބްރަތް ޙާޞިލު ކުރުމުގެ ކުރިން މަނިކުފާނު އެހެން މީހުންގެ ކިބައިން ޢިބްރަތް ޙާޞިލު ކުރައްވާށޭ. މުޤައުޤިސް ވިދާޅުވި، ހަމަކަށަވަރުން ތިމަންމެންނަށް ދީނެއްވޭ. އެއަށްވުރެ ރަނގަޅު ދީނެއް ތިމަންމެންނަށް ވުމުން ނޫނީ، ތިމަންމެންގެ ދީން ތިމަންމެން ދޫކޮށެއް ނުލާނަމޭ. ޙާޠިބު ދެންނެވި، މަނިކުފާނަށް އިސްލާމް ދީނަށް އަޅުގަނޑުމެން ދަޢުވަތު އަރުވަމޭ. އެހެން ހުރިހާ ދީންތައް ފިޔަވާ ފުރިހަމަ ދީނެއްކަމުގާ ކީރިތި ﷲ އެދީން ލެއްވިއޭ. ހަމަކަށަވަރުން މި ނަބިއްޔާ މީސްތަކުންނަށް ގޮވާލެއްވިއޭ. ހަމަކަށަވަރުން އެކަލޭގެފާނާ އެންމެ ބޮޑަށް ދެކޮޅު ހަދާފާވަނީ ޤުރައިޝުންނޭ. އެކަލޭގެފާނުގެ މައްޗަށް އެންމެ ޢަދާވާތްތެރިވެފާވަނީ ޔަހޫދީންނޭ. އެކަލޭގެފާނާ އެންމެ ގާތްވެފާވާ ބަޔަކީ ނަޞާރާއިންނޭ. ތިމަންގެ ޢުމުރު ގަންދެމޭ. ޢީސާގެފާނުގެ އުފާވެރި ޚަބަރު މޫސާގެފާނު ދެއްވާފާވާ ފަދައިން މެނުވީ، ޢީސާގެފާނު މުޙައްމަދުގެފާނުގެ އުފާވެރި ޚަބަރު ދެއްވާފާ ނުވޭ. އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނަށް މަނިކުފާނަށް ދަޢުވަތު އަރުވަނީ، މަނިކުފާނު ތައުރާތުގެ އަހުލުވެރިންނަށް އިންޖީލަށް ދަޢުވަތު އަރުވާ ފަދައިންނޭ. އެބައެއްގެ ގާތަށް އެ ނަބިއްޔަކު ވަޑައިގަންނަވާ ބަޔަކު އެ ނަބިއްޔެއްގެ އުއްމަތުގެ މީހުން ކަމުގާ ވެދޭ. އެ ނަބިއްޔާއަށް ކިޔަމަންތެރިކަން އަދާކުރުން އެބައެއްގެ މައްޗަށް ލާޒިމުވޭ. އަދި މިހާރު މަނިކުފާނަށްވެސް މި ވަނީ އެ ނަބިއްޔާގެ ދަޢުވަތު ވާޞިލުވެފައި. އެހެންކަމުން މަނިކުފާނު ވަނީ އެ ނަބިއްޔާއަށް ކިޔަމަންތެރިކަން އަދާކުރުން ވާޖިބުވެގެންވާ މީހުންގެ ތެރެއިންނޭ. އަދި އަޅުގަނޑުމެން މަސީޙުގެ ދީން ނަހީކުރާ ބަޔަކު ކަމުގާ ނުވަމޭ. އަދި އެހެނަސް މަނިކުފާނަށް އިސްލާމް ދީނަށް ގޮވާލާ އަމުރު ކުރަމޭ. މުޤައުޤިސް ވިދާޅުވި، އެ ނަބިއްޔާއާ މެދުގާ ތިމަން ވިސްނާފީމޭ. އެކަލޭގެފާނު ޤަބޫލު ނުކުރެވޭ ނުވަތަ އެކަމަކަށް ނުރުހެވޭ ކަހަލަ ކަމަކަށް އަމުރެއް ނުކުރައްވައޭ. އަދި ރުހެވިގެންވާ ކަމަކަށް މަނައެއްވެސް ނުކުރައްވައޭ. އަދި އެކަލޭގެފާނަކީ މީހުން މަގުފުރައްދާ ޖާދޫގަރެއްވެސް ނޫނޭ. އަދި ދޮގުވެރި ކާހިނެއްވެސް ނޫނޭ. އަދި ކީއް، ވަންހަނާވެފާވާ ކަންތައްތައް އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން ފާޅުވުމާއި، ދެކެވިފާވާ ވާހަކަތަކުގެ ޚަބަރު ދެއްވުމީ ނަބީކަމުގެ ޢަލާމާތްތައް ކަމުގާވާ ކަންތައްތަކެއް. ތިމަން އެކަންތައްތަކަށް ވިސްނާނަމޭ. ސަލާމާ ޞަލަވާތް ލެއްވި ނަބިއްޔާގެ ސިޓީ މުޤައުޤިސް ގެންނެވި. އަދި އެ ސިޓީފުޅު އެތުގެ ދަތުން ހަދާފާވާ ދަޅެއްގެ ތެރެއަށް ލެއްވި. ދެން އޭގާ ސިއްކަ ޖައްސަވާ ޖާރިޔާގެ އަތަށް ދެއްވި. އެހިނދު ކާތިބަކު ގެންނަވާ ޢަރަބި ބަހުން ސިޓީއެއް ލިޔުމަށް އަމުރު ކުރެއްވި. އަދި މިގޮތަށް ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުﷲގެފާނަށް ލިޔުއްވި. ޤިބުޠީންގެ މަތިވެރި މުޤައުޤިސްގެ ފަރާތުން މުޙައްމަދު ބުނު ޢަބްދުﷲއަށް ސަލާމް ހުއްޓޭ. ކަލޭގެފާނުގެ ސިޓީ އަޅުގަނޑު ކިޔާފީމޭ. އޭގާ ވިދާޅުވެފާވާ އެއްޗެއް ވިސްނިއްޖެ. އަދި އެކަމަކަށް ކަލޭގެފާނު ގޮވާލެއްވާފާވާ ކަމެއް ވެސް ދެނެގެންފީމޭ. އަދި ހަމަކަށަވަރުން ނަބިއްޔަކު ވަޑައިގަތުން ވާކަން އަޅުގަނޑަށް އެނގިފާވޭ. އަދި އަޅުގަނޑު ހީކޮށްގެން މިހުރީ އެ ނަބިއްޔަކު ވަޑައިގަންނަވާނީ ޝާމުކަރައިން ކަމަށޭ. ކަލޭގެފާނުގެ ރަސޫލުކަމަށް އަޅުގަނޑު އިޙްތިރާމް ކުރަމޭ. އަދި އަޅުގަނޑު ކަލޭގެފާނުގެ އަރިހަށް ދެ ޖާރިޔާއިން ފޮނުވީމޭ. މަތިވެރި ޤިބުޠީންގެ ތެރޭގާ އެ ދެ ޖާރިޔާއިންނަށް ޤަދަރެއްވޭ. އަދި ފޭރާމެއް ފޮނުވީމޭ. އަދި ކަލޭގެފާނު އެޔަށް ސަވާރުވެވަޑައިގަތުމަށް ބަޣަލެއްވެސް ފޮނުވީމޭ. ވައްސަލާމު ޢަލައިކަ. މިއަށްވުރެ އިތުރަށް އެއްވެސް އެއްޗެއް އޭނާ ބުނެފައެއް ނުވޭ. އަދި އިސްލާމް ވެސް ނުވޭ. އެ ޖާރިޔާއިންނަކީ މާރިޔާ ޝީރީން. އިތުރު އެކަލޭގެފާނު މާރިޔާ އެކަލޭގެފާނުގެ އަރިހުގާ ބެހެއްޓެވި. އެކަމަނާޔަށް އިތުރު އެކަލޭގެފާނުގެ ދަރިކަލުން އިބްރާހީމްގެފާނު ލިބިވަޑައިގެންނެވި. ފާރިސްކަރައިގެ ރަސްގެފާނު ކިސްރާޔަށް ލިޔުއްވެވި ސިޓީފުޅު. ފާރިސްކަރައިގެ ރަސްގެފާނު ކިސްރާޔަށް ސަލާމާ ޞަލަވާތް ލެއްވި ނަބިއްޔާ ސިޓީފުޅެއް ލިޔުއްވެވި. އެ ސިޓީފުޅު ފައްޓަވާފާ ވަނީ، بسم الله الرحمن الرحيم. މުޙައްމަދު ރަސޫލުﷲގެފާނުގެ ފަރާތްޕުޅުން ފާރިސްކަރައިގެ ޢިއްޒަތްތެރި ރަސްގެފާނު ކިސްރާޔަށް އަރިސްކުރަމޭ. ހިދާޔަތަށް ތަބާވެ، ﷲއާ އެކަލާނގެ ރަސޫލާއަށް އީމާންވެއްޖެ މީހާޔަށް ސަލާމަތްކަން ހުއްޓޭ. އަދި ﷲ މެނުވީ އިލާހަކު ނުވާކަމަށާ، އެކަލާނގެ ބައިވެރިޔަކު ނުވާކަމަށާ، މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާކަމަށާ، އެކަލާނގެ ރަސޫލާކަމަށް ހެކިވުމޭ. އަދި މަނިކުފާނަށް ﷲގެ އެއްކައުވަންތަކަމަށް އީމާންވުމަށް ތިމަންކަލޭގެފާނު ގޮވާލައްވަމޭ. ފަހެ ހަމަކަށަވަރުން ތިމަންކަލޭގެފާނީ އެންމެހާ މީސްތަކުންގެ ގާތަށް ފޮނުއްވެވި ﷲގެ ރަސޫލަކީމޭ. ތިމަންކަލޭގެފާނު ފޮނުއްވުނީ ދިރިހުރި ކޮންމެ މީހަކަށް އިންޒާރު ކުރެއްވުމަށޭ. އަދި ކާފަރުންގެ މައްޗަށް ޢަޛާބުގެ ކަލިމަ ޙައްޤުވެއްޖެ. ފަހެ މަނިކުފާނު އިސްލާމްވެވަޑައިގަންނަވާށޭ. ރައްކާތެރިކަމާއި ސަލާމަތްކަން ލިބިވަޑައިގަންނަވާނެ. ފަހެ މަނިކުފާނު އިސްލާމްވެވަޑައިގެންނެވުމަށް ދެކޮޅު ހައްދަވާ އިންކާރު ކުރައްވައިފިނަމަ، ފަހެ ހަމަކަށަވަރުން މަނިކުފާނުގެ މައްޗަށް މަޖޫސީންގެ ފާފަވެސް ވާނެ. މި ސިޓީ ހިއްޕަވައިގެން ވަޑައިގެންނެވުމަށް ޢަބްދުﷲ ބުނު ޙުޛާފަތު ސަހަމީ ޚިޔާރު ކުރެއްވެވި. އެކަލޭގެފާނު އެ ސިޓީފުޅު ހިއްޕަވައިގެން ވަޑައިގެން ބަޙްރައިންގެ ވެރިޔާއަށް ދެއްވެވި. އެ ސިޓީފުޅު އޭނާގެ މީހުންގެ ތެރެއިން މީހެއްގެ އަތަށް ދެއްވާފާ ފޮނުއްވެވި ކަމެއް ނުވަތަ ފޮނުއްވެވީ ޢަބްދުﷲ ބުނު ޙުޛާފަތު ކަމެއް ނޭނގެ. އެބޭކަލުން ސިޓީފުޅު ހިއްޕަވައިގެން ވަޑައިގެން ކިސްރާއަށް އެ ސިޓީފުޅު ކިޔާ ދެއްވާ އިއްވެވި. އެ ސިޓީފުޅު ކިޔާ ނިންމާލެއްވި ހިނދު ކިސްރާ އެ ސިޓީފުޅު އަތުލާ ކުދިކުދިކޮށްލި. އަދި ބޮޑާވެ ފަޚުރުވެރިވެފާ ބުނި، ތިމަންގެ ރައްޔިތުންގެ ތެރެއިން ނިކަމެތި އަޅަކު ތިމަންގެ ނަމުގެ ކުރިއަށް އޭނާގެ ނަން ލަނީ ހެއްޔޭ؟ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މި ޚަބަރު ލިބިވަޑައިގެންނެވުމުން ޙަދީޘް ކުރެއްވެވި، ކީރިތި ﷲ އޭނާގެ ރަސްކަން ބައިބައި ކުރައްވާ ކުދިކުދިކޮށްލައްވާނެތެ. އިތުރު އެކަލޭގެފާނު އެ ވިދާޅުވި ގޮތަށް ކިސްރާގެ ރަސްކަން ބައިބައިވެ ކުދިކުދިވެގެން ދިޔަ. ޔަމަނުގާ ހުންނަ ކިސްރާގެ ގަވަރުނަރު ބާޒާނަށް ކިސްރާ ލިޔުނު. ޙިޖާޒުން ނުކުމެގެން މިއުޅޭ މީހާގެ ގާތަށް ތިބާގެ ގާތުގާ ތިބި މީހުންގެ ތެރެއިން ގަދަފަދަ ދެމީހުން ފޮނުވާށޭ. އަދި އޭނާ ގޮވައިގެން އެދެމީހުން ތިމަން ކިސްރާގެ ގާތަށް އައުމަށް އެދެމީހުންނަށް އަންގާށޭ. އެދެމީހުން މަދީނާއަށް އައިސް ސަލާމާ ޞަލަވާތް ލެއްވި ނަބިއްޔާއާ ބައްދަލުކޮށް އެދެމީހުން ކުރެ އެކަކު ދެންނެވި. ޝެހެންޝާހު ރަސްރަސްކަލުންގެ ރަސްގެފާނު ކިސްރާގެ އަމުރަށް ބާޒާން ރަސްގެފާނު ތިމަންމެން ދެމީހުން ކަލޭގެފާނު ގޮވައިގެން ކިސްރާ ރަސްގެފާނުގެ އަރިހަށް ދިޔުމަށް ފޮނުއްވި. ވީމާ ކަލޭގެފާނު އަޅުގަނޑުމެންނާއެކުގާ ވަޑައިގަންނަވާށޭ. އަދި އެދެމީހުން ބިރުދެއްކުމުގެ ބުނުމަކުން ވެސް އިތުރު އެކަލޭގެފާނަށް މުޚާޠަބު ކުރި. ސަލާމާ ޞަލަވާތް ލެއްވި ނަބިއްޔާ އެދެމީހުންނަށް ޙަދީޘް ކުރެއްވި، ތިޔާގެ ދެމީހުން މާދަމާ ބައްދަލު ކުރުމަށް އަންނާށޭ. އެ ވަގުތު ވެގެން ދިޔައީ ކިސްރާ ރަސްގެފާނާ ދެކޮޅަށް އޭނާގެ ގަނޑުވަރުގެ ތެރެއިން އޭނާގެ ޢާއިލާގެ ބޭފުޅުން ނުކުމެ ބަޣާވާތުގެ ހުޅު ރޯކޮށް ހެދި ވަގުތަކަށް. އަދި އެކަމުގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ ޤައިސަރުގެ އާދެ ރޫމީންގެ ލަޝްކަރުތަކުގެ ކުރިމަތީގާ ފާރިސީންގެ ލަޝްކަރުތައް ބަލިވުމަކަށްފަހު ބަލިވުމަކާއި ނާކާމިޔާބީއަކަށްފަހު ނާކާމިޔާބީއަކާ ކުރިމަތިލާން ޖެހުން. އެންމެ ފަހުން ކިސްރާގެ ރަސްގެފާނު ޚުސްރޫގެ ދަރިކަލުން ޝޭރުވިޔާ ބައްޕަ ޤަތުލުކޮށް ރަސްކަމުގެ މައްޗަށް ވެރިވެ، ރަސްކަމުގެ ތަޚްތުގެ މައްޗަށް ވެރިވެގަތް. މިކަން ހިނގާފާވަނީ ހިޖްރައިން ހަތްވަނަ އަހަރުގެ ޖުމާދުލް އޫލާ މަހުގެ 10 ވީ ހޯމަވިލޭރޭގެ ވަގުތެއްގަ. ސަލާމާ ޞަލަވާތް ލެއްވި ރަސޫލުﷲގެފާނަށް ވަޙީގެ ޛަރީޢާއިން މިކަން އެނގިވަޑައިގެންނެވި. ބާޒާން ރަސްގެފާނު ކިސްރާގެ އަރިހަށް އިތުރު އެކަލޭގެފާނު ގެންދިޔުމަށް ފޮނުއްވި ދެމީހުން އަނެއް ދުވަހު ހެނދުނު އައުމުން އިތުރު އެކަލޭގެފާނު އެވާހަކަތައް އެދެމީހުންނަށް ވިދާޅުވެދެއްވި. އެދެމީހުން ދެންނެވި، ކަލޭގެފާނަށް ތިޔަ ވިދާޅުވެވޭ އެއްޗެއް އެނގިވަޑައިގަންނަވާތޯއޭ؟ ކަލޭގެފާނު ތިޔަ ވިދާޅުވަނީ ހަމަވިސްނުންފުޅުގާ ހުންނަވައިގެންތޯއޭ؟ ކަލޭގެފާނު ވިދާޅުވާ ތިޔަށްވުރެ މާ އާދައިގެ ވާހަކައެއް ވެސް އިޢުތިރާޒު ކުރެވެމުން ދާއިރު ތިޔަފަދަ ވާހަކައެއް ޤަބޫލު ކުރެވޭނެތޯއޭ؟ ތިޔަ ވާހަކަ ތިމަންމެން ބާޒާން ރަސްގެފާނަށް ލިޔެ ފޮނުވަންތޯއޭ؟ އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، ތިޔަބައިމީހުން ތިމަން ކަލޭގެފާނު މި ވިދާޅުވާ ވާހަކަތައް ތިމަން ކަލޭގެފާނުގެ ފަރާތުން އެރަސްގެފާނަށް ލިޔާށޭ. އަދި އެރަސްގެފާނަށް މިގޮތަށް ވެސް ލިޔާށޭ، ތިމަން ކަލޭގެފާނުގެ މި ދީނާއި ތިމަން ކަލޭގެފާނުގެ ވެރިކަން އެ ހިސާބަކަށް ކިސްރާގެ ބާރު ގޮސްފާވާ ހިސާބަށް ވާޞިލުވާނެ. އަދި ކީއްހެއްޔޭ؟ އެޔަށްވުރެ މާ ދުރަށް އަދި އެ ހިސާބަށް އަހުގެ މޮއްގަނޑާއި ޖަމަލުގެ ފައިން ވާޞިލު ނުވެވޭ ހިސާބަށް ވާޞިލުވާނެ. ކަލޭމެން ދެމީހުން އެރަސްގެފާނަށް މިވާހަކަ ވެސް ދަންނަވައިދޭށޭ. މަނިކުފާނު އިސްލާމްވެވަޑައިގަންނަވާށޭ. އޭރުން މަނިކުފާނުގެ ބާރުގެ ދަށުގާ ވާހާ ތަނެއް މަނިކުފާނުގެ ވެރިކަމުގެ ދަށުގާ ވާނެ. އަދި އެ ހުރިހާ ތަނެއް ތިމަން ކަލޭގެފާނު މަނިކުފާނަށް ދެއްވާ ހުށީމޭ. އަދި މަނިކުފާނުގެ ޤައުމުގެ ރަސްކަލަކު ކަމުގަ މަނިކުފާނު ހައްދަވާނަމޭ. އެއަށްފަހުގަ އެ ދެމީހުން މަދީނާއިން ފުރާގެން ބާޒާން ރަސްގެފާނުގެ އަރިހަށް ދިޔަ. އަދި އޭނާއަށް އެ ހުރިހާ ވާހަކައެއް ތަފްޞީލުކޮށް ބަޔާންކޮށްދިން. ކުޑަ ދުވަސްކޮޅަކަށްފަހު، ޝޭރުވިޔާ އޭނާގެ ބައްޕަ ޤަތުލުކުރައްވާ ރަސްކަމަށް ވެރިވެގެންނެވިކަން އަންގާ ސިޓީއެއް ފޮނުއްވެވި. ޝޭރުވިޔާ އެ ސިޓީގާ ލިޔުއްވާފާވީ، އެމީހަކާއި ބެހޭ ގޮތުން ތިމަންގެ ބައްޕަ އަންގަވާފާވާ މީހާޔާ މެދުގާ ތިމަންގެ ފަރާތުން އަމުރެއް އަތުވެއްޖައުމަށް ދާންދެން އެއްވެސް ފިޔަވަޅެއް ނާޅުއްވާށޭ. ބާޒާން ރަސްގެފާނާއި އޭނާޔާ އެކުގާވާ ފާރިސީން އިސްލާމްވުމުގެ ސަބަބެއް ކަމުގާ މި ޙާދިސާ ވެގެންދިޔަ. ރޫމުގެ ރަސްގެފާނު ޤައިސަރަށް ފޮނުއްވެވި ސިޓީފުޅު. ރޫމުގެ ރަސްގެފާނު ހިރަޤުލަށް ސަލާމާ ޞަލަވާތް ލެއްވި ރަސޫލުﷲގެފާނު ލިޔުއްވެވި ސިޓީފުޅާއި އެކަމާ ބެހޭ ގޮތުން ދެކެވުނު ވާހަކަތަކާ މެދުގާ ޞަޙީޙު ބުޚާރީގާ މިގޮތަށް ރިވާވެގެންވި. ފުރަތަމަ މި ދަންނަވަނީ ސިޓީފުޅުގެ ނަޞް. بسم الله الرحمن الرحيم. ﷲގެ އަޅާ އަދި އެކަލާނގެ ރަސޫލާ މުޙައްމަދުގެ ފަރާތުން މަތިވެރި ރޫމުގެ ރަސްގެފާނު ހިރަޤުލަށް އަރިސްކުރަމޭ. ހިދާޔަތުގެ މަގަށް ތަބާވެއްޖެ މީހާޔަށް ސަލާމް ހުއްޓޭ. އިސްލާމްވެވަޑާގަންނަވާށޭ، އޭރުން ސަލާމަތްކަން ހުއްޓޭ. ކީރިތި ﷲ ކަލޭގެފާނަށް ދެފަހަރަށް ދަރުމަ ދެއްވާނެތޭ. ކަލޭގެފާނު ހިދާޔަތަށް ފުރަގަސްދެއްވާފިނަމަ، ފަހެ ހަމަކަށަވަރުން ކަލޭގެފާނުގެ މައްޗަށް އިއްރީސީންގެ ފާފަވެސްވޭ. قل يا أهل الكتاب تعالوا إلى كلمة سواء بيننا وبينكم ألا نعبد إلا الله ولا نشرك به شيئا ولا يتخذ بعضنا بعضا أربابا من دون الله فإن تولوا فقولوا اشهدوا بأنا مسلمون. ސޫރަތުލް އާލި ޢިމްރާނުގެ 64 ވަނަ އާޔަތް. މާނައީ، ކަލޭގެފާނު ވިދާޅުވާށޭ، އޭ ފޮތުގެ އަހުލުވެރިންނޭ! އަހަރުމެންގެ މެދުގައްޔާ ތިޔަބައިމީހުންގެ މެދުގާ ހަމަހަމަވެ އެއްގޮތްވެގެންވާ ކަލިމަޔަކަށް އަންނާށޭ. އެއީ، ﷲއަށް މެނުވީ އަހަރެމެން އަޅުކަން ނުކުޅައުމޭ. އަދި އެކަލާނގެއާ އެއްވެސް އެއްޗެއް އަހަރެމެން ޝަރީކު ނުކުޅައުމޭ. އަދި އަހަރެމެންގެ އެއްބަޔަކު އަނެއްބަޔަކީ ﷲ ފިޔަވާ ކަލާނގެތަކެއް ކަމުގާ ނުހެދުމޭ. ފަހެ އެއުރެން އެކަމާ ދެކޮޅު ހަދާ ފުރަގަސްދީފިނަމަ، އެއުރެންނަށް ތިޔަބައިމީހުން ބުނާށޭ، ހަމަކަށަވަރުން ތިމަންމެންނީ މުސްލިމުން ކަމުގާ ތިޔަބައިމީހުން ހެކިވާށޭ. މި ސިޓީފުޅު ހިއްޕަވާގެން ވަޑާގެންނެވުމަށް ޚިޔާރު ކުރެއްވީ ދިޙްޔަތު ބިން ޚަލީފަތު ކަލްބީ. ދިޙްޔަތަށް އަމުރު ކުރެއްވީ، މި ސިޓީފުޅު ހިއްޕަވާގެން ވަޑާގެން ޤައިސަރަށް އެރުއްވުމަށްޓަކާ ބުޞްރާގެ ވެރިޔާއާއި ޙަވާލުކޮށްދެއްވުމަށް. ޞަޙީޙު ބުޚާރީގާ އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެންވި. ހަމަކަށަވަރުން އަބޫ ސުފްޔާން ބިން ޙަރްބު ވިދާޅުވި، ތިމަންމެން ޝާމުކަރައަށް އައިސް އުޅުނު ވިޔަފާރި ދަތުރެއްގާ ހިރަޤުލު ޤުރައިޝުންގެ ޖަމާޢަތަކާއެކު ތިމަން ބަލާ ފޮނުއްވިއޭ. އޭރު ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުﷲގެފާނާ ޤުރައިޝުންނާ ދެމެދުގާ ޞުލްޙާގެ އެގްރިމެންޓް ކުރެވިފާވޭ. އަދި އޭރު ޤައިސަރު އީލިޔަސްއަށް ވަޑާގެން ހުންނެވި، އެއީ ފާރިސީންގެ މައްޗަށް ލިބުނު ކާމިޔާބީއަށް ކީރިތި ﷲއަށް ޝުކުރު އަދާކުރެއްވުމަށް. އަބޫ ސުފްޔާނާއި ޤުރައިޝުންގެ ޖަމާޢަތުގެ މީހުން އޭނާގެ ދަރުބާރަށް ޙާޟިރުކުރި. އޭރު އެ ދަރުބާރުގާ ރޫމީންގެ ބޮޑެތި ޖެނެރަލުން ތިއްބެވި. ދެން ތިމަންނާޔަށާ ތަރުޖަމާނަށް އެ ދަރުބާރަށް ޙާޟިރުވުމަށް ގޮވާލެއްވި. ޤައިސަރު ވިދާޅުވި، މި ނަބީކަމަށް ދަޢުވާކޮށްގެން މިއުޅޭ ބޭކަލަކާ ތިޔަބައިމީހުންގެ ތެރެއިން ނަސަބުގެ ގޮތުން އެންމެ ގާތް މީހަކީ ކާކު ހެއްޔޭ؟ އަބޫ ސުފްޔާން ވިދާޅުވި، ތިމަން ދަންނަވައިފީމޭ، އެކަލޭގެފާނާއި ނަސަބުގެ ގޮތުން އެންމެ ގާތް މީހަކީ އަޅުގަނޑޭ. ޤައިސަރު ވިދާޅުވި، ތިމަންނާއާ ކައިރިވެލައްވާށޭ. ދެން ތިމަން ކައިރިއަށް ގެންދަވާފަ ތިމަންގެ ފަހަތުގާ ތިމަންމެންގެ އެހެން މީހުން ބޭތިއްބެވި. ދެން އޭނާގެ ތަރުޖަމާނަށް ވިދާޅުވި، ނަބީކަމަށް ދަޢުވާކޮށްގެން މި އުޅުއްވާ ބޭކަލަކާ މެދުގާ ތިމަން ސުވާލު ކުރަން ބޭނުމޭ. ތިމަންނާ މިކުރާ ސުވާލުގެ ޖަވާބު ނުބައިކޮށްދެއްވާފިއްޔާ، ކަލޭމެން އެކަން ދޮގުކުރާށޭ. އަބޫ ސުފްޔާން ބުނުއްވި، ﷲ ގަންދެމޭ، ތިމަން ދޮގެއް ދެންނެވުމުން އެކަން ފާޅުވެދާނޭ ކަމުގެ ލަދުވެތިކަން ނުވާނަމަ، އެކަލޭގެފާނާ މެދުގާ ތިމަން ދޮގު ދެންނެވީމުހޭ. ދެން އޭނާ ވިދާޅުވި، އިތުރު އެކަލޭގެފާނާ ބެހޭ ގޮތުން އެންމެ ފުރަތަމަ ތިމަންނާއާ ކުރެއްވި ސުވާލަކީ، ތިޔަބައިމީހުންގެ ތެރޭގާ އޭނާއީ ނަސަބުގެ ގޮތުން ކޮންކަހަލަ ބޭކަލެއް ހެއްޔޭ؟ ތިމަން ދެންނެވި، ނަސަބުގެ ވެރި މާތް ބޭކަލެކޭ. އޭނާ ވިދާޅުވި، ފަހެ މީނާގެ ކުރީގާ ތިޔަބައިމީހުންގެ ތެރެއިން މިފަދަ ދަޢުވާއެއް ކުރި މީހަކު ވޭ ހެއްޔޭ؟ ތިމަން ދެންނެވީ، ނޫނެކޭ. އޭނާ ވިދާޅުވި، މީނާގެ ކާބަފައިންގެ ތެރޭގާ ރަސްކަލަކު ވޭ ހެއްޔޭ؟ ތިމަން ދެންނެވީމެ، ނުވޭ. އޭނާ ވިދާޅުވި، މީސްތަކުންކުރެ އޭނާޔަށް ތަބާވަނީ އެމީހުންގެ މާތް މީހުން ހެއްޔޭ؟ ނުވަތަ އެމީހުންކުރެ ބަލިކަށި ނިކަމެތިން ހެއްޔޭ؟ ތިމަން ދެންނެވީ، އަދި ކީއް ހެއްޔޭ؟ އެމީހުންކުރެ ބަލިކަށި ޟަޢީފު ނިކަމެތިންނޭ. އޭނާ ވިދާޅުވި، އެމީހުން ދަނީ އިތުރުވަމުން ހެއްޔޭ؟ ނުވަތަ އުނިވަމުން ހެއްޔޭ؟ ތިމަން ދެންނެވިން، އަދި ކީއް ހެއްޔޭ؟ ދަނީ އިތުރުވަމުންނޭ. އޭނާ ވިދާޅުވި، އެދީނަށް ވަން މީހަކު އެދީން ދޫކޮށް ނުކުތް ހެއްޔޭ؟ ތިމަން ދެންނެވިން، ނޫނެކޭ. އޭނާ ވިދާޅުވި، އޭނާ ބުނި ވާހަކައެއް ބުނުމުގެ ކުރިން ދޮގު ވާހަކަ ދައްކާ ދޮގު ހަދާ އުޅުނު ހެއްޔޭ؟ ތިމަން ދެންނެވިން، ނޫނެކޭ. އޭނާ ވިދާޅުވި، ފަހެ އޭނާ މީހުންނަށް ކެހިވެރިވެ ޣަދަރުވެރިވޭ ހެއްޔޭ؟ ތިމަން ދެންނެވިން، ނޫނެކޭ. އެހެނަސް އަޅުގަނޑުމެން މިވަނީ އެކަލޭގެފާނާ ޞުލްޙާގެ މުޢާހަދާއެއް ކޮށްގެންނޭ. މި މުޢާހަދާ މިހާރު މިވަނީ މުއްދަތެއް ގޮހޭ. މި މުޢާހަދާއާ މެދުގާ ކަންތައް ކުރައްވާނީ ކިހިނެއްކަމެއް ތިމަންނަޔަކަށް ނޭނގޭ. ހިރަޤުލު ކުރި ސުވާލުތަކުގެ ތެރެއިން ތިމަންނައަށް އެއްޗެއް ދަންނަވާލެވޭނެ ސުވާލެއްވެސް މިނޫނީ ނުކުރައްވާ. ދެން އޭނާ ސުވާލު ކުރި، ތިޔަބައިމީހުން އޭނާޔާ ހަނގުރާމަ ކުރީމު ހެއްޔޭ؟ ތިމަން ދެންނެވިން، އާއެކޭ. އޭނާ ވިދާޅުވި، ތިޔަބައިމީހުންނާ އޭނާޔާ ދެމެދުގާ ކުރެވުނު ހަނގުރާމަތަކުގާ ވީ ކިހިނަކުން ހެއްޔޭ؟ ތިމަން ދެންނެވިން، އަހަރެމެން ދެބައިމީހުންގެ މެދުގާ ހިނގި ހަނގުރާމަތަކުގާ އެމީހުން އެއްފަހަރު، އަހަރެމެން އަނެއްފަހަރު ދެރަވެފާވޭ. އެމީހުން އަހަރެމެންނަށް، އަހަރެމެން އެމީހުންނަށް ގެއްލުން ދީފާވޭ. އޭނާ ވިދާޅުވި، އޭނާ ތިޔަބައިމީހުންނަށް ކޮންކޮން ކަންކަމަކަށް އަންގަވާހޭ؟ ތިމަން ދެންނެވީ، އެކަލޭގެފާނު ވިދާޅުވަނީ ހަމައެކަނި ﷲ އަށް އަޅުކަން ކުރުމަށޭ. އެކަލާނގެއާ އެއްވެސް އެއްޗަކާ ހަމަހަމަ ނުކުރުމަށޭ. ތިޔަބައިމީހުންގެ ބަފައިންނާ ކާފައިން ބުނާ ބުނުން ދޫކޮށްލުމަށޭ. އަދި އެކަލޭގެފާނު ނަމާދު ކުރުމަށާ، ތެދު ބުނުމަށާ، ވިޔާނުދާ ކަންތައްތަކުން ރައްކާތެރިވެ ތިބުމަށާ، ގާތްތިމާގެ މީހުންނަށް ހެޔޮކޮށް ހިތުމަށް އަމުރު ކުރައްވައި. އެއަށްފަހުގާ ހިރަޤުލް އޭނާގެ ތަރުޖަމާނަށް ވިދާޅުވި، ކަލޭ އަބޫ ސުފްޔާނަށް ބުނާށޭ، ތިމަން ކަލެޔާ އޭނާގެ ނަސަބާ ބެހޭ ގޮތުން ސުވާލު ކުރީމޭ. ތިބާ ބުނީމޭ، އޭނާޔަކީ ތިޔަބައިމީހުންގެ ތެރޭގާ ނަސަބުގެ ގޮތުން މާތް މީހެކޭ. ރަސޫލުން ފޮނުއްވަވަނީ އެފަދައިންނޭ. އެ ރަސޫލެއްގެ ޤައުމުގެ މާތް ނަސަބުވެރިއެކޭ. ތިމަން ތިބާޔާ ސުވާލު ކުރީމޭ، މީގެ ކުރިން ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު މިފަދަ ދަޢުވާއެއް ކޮށްފާ ވޭ ހެއްޔޭ؟ ތިބާ ބުނީމޭ، ނުވޭ. ތިމަން ބުނީމޭ، އޭނާގެ ކުރިން އެމީހުންގެ ތެރެއިން އެފަދަ ވާހަކައެއް ދައްކާފާ ވާނަމަ، އޭނާ ބުނި ބުނުމަށް ނުވަތަ އޭނާ ދައްކާފާވާ ވާހަކަ ނަޤުލު ކުރަނީއޭ. އޭނާގެ ކުރިން ބުނެފާވާ ވާހަކައެކޭ. ތިބާގެ ކިބައިން ތިމަން ސުވާލު ކުރީމޭ، އޭނާގެ ކާބަފައިންގެ ތެރެއިން ރަސްކަލަކު އުޅެފާ ވޭ ހެއްޔޭ؟ ތިބާ ނޫޅޭކަމުގާ ބަޔާން ކުރީމޭ. އޭނާގެ ކުރީގާ އޭނާގެ ކާބަފައިންގެ ތެރޭގާ ރަސްކަލަކު އުޅެފާ ވާނަމަ، ތިމަން ބުނަމޭ، މި މީހާ އޭނާގެ ކާބަފައިންގެ ރަސްކަން ހޯދުމަށް މަސައްކަތް ކުރަނީއޭ. ތިމަން ތިބާޔާ ސުވާލު ކުރީމޭ، އޭނާ އެ ވާހަކަ ދެއްކުމުގެ ކުރީގާ ދޮގު ހަދާ އުޅޭ ހެއްޔޭ؟ ތިޔަބައިމީހުންނަށް އޭނާޔާ މެދުގާ ދޮގު ބުނެ އުޅޭކަން ތަޖުރިބާ ކުރެވިފާ ވޭ ހެއްޔޭ؟ އެފަދަ ތުހުމަތެއް ކުރެވިފާ ނުވާ ކަމުގާ ތިބާ ބުނީމޭ، ތިމަން ރަނގަޅަށް ދަންނަމޭ، މީސްތަކުންނަށް ދޮގު ނުހަދާ މީހަކު ﷲ އަށް ދޮގެއް ނުހަދާނެ. ތިމަން އެހީމޭ، އޭނާޔަށް ތަބާވަނީ މާތް މީހުންތޯއޭ، ނުވަތަ ނިކަމެތި ބަލިކަށި މީހުންތޯއޭ؟ އޭނާޔަށް ތަބާވަނީ ބަލިކަށި ނިކަމެތި ޟަޢީފުން ކަމުގާ ތިބާ ބުނީމޭ، ޙަޤީޤަތުގާ ނަބީ ބޭކަލުންނަށް ތަބާވުމުގާ އިސްވެގަންނަނީ އެބައިމީހުންނޭ. ތިމަން އެހީމޭ، އެ ދީނަށް ވަނުމަށްފަހުގާ އެ ދީނުން އެއްވެސް މީހަކު ބޭރުވެ މުރުތައްދުވޭ ހެއްޔޭ؟ ތިބާ ނުވާ ކަމުގާ ބުނީމޭ، ޙަޤީޤަތަކީ އެއީއޭ. އީމާންކަން ހިތުގެ ތެރޭގާ އަށަގަތުމަށްފަހުގާ އެ ހިތުން އެ އީމާންކަން ބޭރުއެއް ނުވާނެ. ތިމަން ސުވާލު ކުރީމޭ، އޭނާ ޢަހުދާ ޚިލާފުވޭ ހެއްޔޭ؟ ޢަހުދާ ޚިލާފު ނުވާ ކަމުގާ ތިބާ ބުނީމޭ، ނަބީ ބޭކަލުން ވަނީ އެފަދައިންނޭ. އެބޭކަލުން ޢަހުދާ ޚިލާފުވެވަޑައެއް ނުގަންނަވާނެ. ތިމަން މިވާހަކަވެސް އެހީމޭ، އޭނާ ކޮންކޮން ކަންކަމަކަށް ޢަމަލު ކުރައްވާ ހެއްޔޭ؟ ތިބާ ބަޔާން ކުރީމޭ، އޭނާ ﷲ އަށް އަޅުކަން ކުރުމަށް އަމުރު ކުރައްވައި، އަދި އެކަލާނގެއާ އެއްވެސް އެއްޗަކާ ޝަރީކު ނުކުރުމަށް އަމުރު ކުރައްވައި، ބުދަށް އަޅުކަން ކުރުން މަނާ ކުރައްވައި، އަދި ނަމާދު ކުރުމަށާ، ތެދު ބުނުމަށާ، ވިޔާނުދާ ކަންތައްތަކުން އެއްކިބާވުމަށް އަމުރު ކުރައްވައި. އަދި ހިރަޤުލް އަބޫ ސުފްޔާނަށް ވިދާޅުވި، ފަހެ ހަމަކަށަވަރުން ތިބާ ތިޔަ ބުނަނީ ތެދުކަމުގާ ވަނީނަމަ، ތިމަންގެ ދެފައި މިހިރަ ތަންވެސް އެކަލޭގެފާނު މިލްކު ކުރާނެ. ހަމަކަށަވަރުން އެބޭކަލަކު ނުކުމެވަޑައިގަންނަވާނޭކަން ތިމަން ދެނަހުރީމޭ. އެހެނަސް ތިޔަބައިމީހުންގެ ތެރެއިން އެބޭކަލަކު ނުކުމެވަޑައިގަންނަވާނޭ ކަމަށް ތިމަންނެއަށް ހީވެފައެއް ނުވޭ. ތިމަންނެ ތިޔައީ އެ ނަބިއްޔާކަން ޔަގީންވެއްޖެ ނަމަ، އެބޭކަލެއްގެ އަރިހަށް ތިމަން ދާނަމޭ. އެބޭކަލަކާ ތިމަން ބައްދަލު ކުރާނަމޭ. އަދި ތިމަން އެބޭކަލެއްގެ އަރިހުގާ ވާނަމޭ. އަދި އެބޭކަލެއްގެ ދެފައިންޕުޅު ދޮވެދޭ ހުށީމޭ. ދެން އޭނާ ސަލާމާ ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނުގެ ސިޓީފުޅު ގެންނަވާ އެ ސިޓީ ކިޔުއްވި. ސިޓީ ކިޔުއްވާ ނިންމަވާލެއްވި ހިނދު އޭނާގެ ދަރުބާރުގާ ތިބި މީހުންގެ އަޑުތައް ގިނަވެގެން ދިޔަ. ހިރަޤުލް ތިމަންމެން އެތަނުން ނެރުމަށް އަމުރު ކުރެއްވި. އަބޫ ސުފްޔާން ވިދާޅުވި، ދެން އަހަރެމެން ބޭރަށް ނެރެފި. އަހަރެމެން ގޮވައިގެން ބޭރަށް ނުކުތުމުން އަހަރެމެން އެކުވެރިންނަށް އަހަރެމެން ބުނީމޭ، އަބޫ ކަބްޝާގެ ދަރިފުޅުގެ ކަންތައް ކުރިއަށް ނުކުމެއްޖެ. ހަމަކަށަވަރުން ރޫމީގެ ރަސްގެފާނު އޭނާގެ ކަންތަކާ މެދުގާ ބިރުގެންފިއޭ. ތިމަންމެން ހިތުގެ ތެރޭގާ މުޙައްމަދު ރަސޫލުއްލާހިގެފާނުގެ ދީން ގަދަވާނޭ ކަމުގެ ޔަގީންކަން ފިލާ ނުދޭ. ކީރިތި ﷲ ތިމަންގެ ހިތުތެރެއަށް އިސްލާމް ދީން ވައްދައިފުމަށް ދާންދެނެ. އިތުރު އެކަލޭގެފާނު ޤައިޞަރަށް ފޮނުއްވެވި ސިޓީފުޅުން އޭނާއަށް ކޮށްފައިވާ އަސަރުގެ ތެރެއިން އަބޫ ސުފްޔާން ދެކެލެއްވި ކަންތައްތަކަކީ މި. އޭނާއަށް އެ ސިޓީފުޅުން ކުރި އަސަރުން އިތުރު އެކަލޭގެފާނު އެ ސިޓީފުޅު ދެއްވާފަ ފޮނުއްވި ދިޙްޔަތު ކަލްބީ ދަރުބާރަށް ޙާޒިރު ކުރައްވާ ފޭރާމާއި މުދަލުން ހަދިޔާ ކުރެއްވި. ދިޙްޔަތު އެނބުރި މަދީނާއަށް ވަޑައިގެންނެވި މަގުމަތިން ޖުޒާމް ޤަބީލާގެ ބަޔަކު އެކަލޭގެފާނާއި ދިމާކޮށް، އެކަލޭގެފާނު ވަޑައިގަންނަވާ މަގަށް ހުރަސް އެޅި. އަދި އެކަލޭގެފާނުގެ އަތްޕުޅުގައިވާ ހުރިހާ އެއްޗެއް އެމީހުންނާ ޙަވާލު ކުރުމުން މެނުވީ ވަޑައިގެންނެވިޔަކަ ނުދިން. ދެން އެކަލޭގެފާނު މަދީނާއަށް ވަޑައިގެން ގެޔަށް ވަޑައިގެންނެވުމުގެ ކުރިން ސަލާމާ ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނުގެ އަރިހަށް ވަޑައިގެންނެވި. އަދި އެ ޚަބަރުތައް އިތުރު އެކަލޭގެފާނަށް އެރުއްވެވި. އެހިނދު ޖުޒާމް ޤަބީލާއާ ދިމާކުރެއްވުމަށް ސަލާމާ ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނު ޒައިދު ބިން ޙާރިޘް 500 މީހުންނާއެކު ފޮނުއްވެވި. ޒައިދު ބިން ޙާރިޘް ވަޑައިގެން ޖުޒާމަށް ކުއްލި ޙަމަލައެއް ދެއްވުމުން އެމީހުންގެ ތެރެއިން ގިނަ ބަޔަކު ޤަތުލުވި. އަދި އެމީހުންގެ އަންހެނުންނާއި އެމީހުންގެ ނަޢަމް ސޫފިތައް ހިއްޕަވައިގެން ވަޑައިގެންނެވި. އެ ގެންނެވި ނަޢަމް ސޫފިތަކުގެ ތެރޭގަ 1000 ޖަމަލާއި 5000 ބަކަރިވި. އަދި ހައްޔަރުކޮށް ގެނެވުނު އަންހެނުންނާއި ކުޑަކުދިންގެ ޢަދަދު 100 ކަމުގައިވި. ޖުޒާމް ޤަބީލާޔާ ސަލާމާ ޞަލަވާތް ލެއްވި ނަބިއްޔާއާ ދެމެދުގަ އެކުވެރިކަމުގެ އެއްބަސްވުމެއް އޮވޭ. އެހެންކަމުން އެ ޤަބީލާގެ ޒަޢީމުންގެ ތެރޭގަ ހިމެނޭ ޒައިދު ބިން ރިފާޢަތު ސަލާމާ ޞަލަވާތް ލެއްވި ނަބިއްޔާއަށް އިޙްތިޖާޖު ހުށައެޅުމަށް އަވަސްވެގެންނެވި. އޭނާޔާ އޭނާގެ މީހުން ވަނީ އިސްލާމްވެފަ. ދިޙްޔަތު ބިން ޚަލީފަތު ކަލްބީގެ މަގަށް ހުރަސް އަޅާ އެ މަގު ބަންދު ކުރި ހިނދު ދިޙްޔަތަށް އެބައިމީހުން މަދަދު ކުރި. ދެން ޒައިދު ބިން ރާފިޢަތު ހުށަހެޅި އިޙްތިޖާޖު ސަލާމާ ޞަލަވާތް ލެއްވި ނަބިއްޔާ ޤަބޫލު ކުރެއްވެވި. އަދި އެމީހުންގެ އަތުން ޣަނީމާ ކުރެވިފައިވާ ނަޢަމް ސޫފިތަކާ އެމީހުންގެ އަންހެނުންނާ ކުދިން ދޫކޮށްލެއްވުމަށް އަމުރު ކުރެއްވި. ސީރަތުގެ އަހުލުވެރިން މި ސަރިއްޔާ ހިނގާފާވާ ކަމަށް ލިޔުއްވާ އުޅުއްވަނީ ޙުދައިބިއްޔާގެ ކުރިން. އެއީ ކަނޑައެޅި ފާޅުވެގެންވާ ކުށެއް. ފަހެ ހަމަކަށަވަރުން ސަލާމާ ޞަލަވާތް ލެއްވި ނަބިއްޔާ ޤައިޞަރަށް ސިޓީފުޅު ލިޔުއްވާފާވަނީ ޙުދައިބިއްޔާގެ ފަހުގަ. އަދި ޢައްލާމާ އިބްނު ޤައްޔިމް ވެސް މިގޮތަށް ލިޔުއްވާފާވޭ. އިބްނު ޤައްޔިމް ބުނުއްވަނީ މި ޙާދިސާ ހިނގާފާވަނީ ޞުލްޙުލް ޙުދައިބިއްޔާގެ ފަހުގާ ކަމާ މެދަކު އެއްވެސް ޝައްކެއް ނެތްކަމުގަ. މުންޛިރު ބުނު ސާވީއަށް ފޮނުއްވި ސިޓީފުޅު. ބަޙްރައިންގެ ޙަކީމް މުންޛިރު ބުނު ސާވީއަށް ސަލާމާ ޞަލަވާތް ލެއްވި ނަބިއްޔާ ސިޓީފުޅެއް ލިޔުއްވެވި. އެ ސިޓީފުޅުގަ އޭނާޔަށް އިސްލާމް ދީނަށް ގޮވާލެއްވި. އެ ސިޓީފުޅާގެން ޢައްލާވް ބިން ޙަޟްރަމީ ރަޟިޔަﷲ ޢަންހު އޭނާގެ ގާތަށް ފޮނުއްވެވި. އެ ސިޓީފުޅުގެ ޖަވާބުގަ މުންޛިރު ބުނު ސާވީ ރަސޫލުﷲގެފާނަށް ލިޔުއްވެވި. އެއަށްފަހުގަ ދަންނައޭ، ކަލޭގެފާނު ބަޙްރައިންގެ އަހުލުވެރިންނަށް ފޮނުއްވެވި ސިޓީ އަޅުގަނޑު އެމީހުންނަށް ކިޔާދެއްވީމޭ. އެމީހުންގެ ތެރެއިން ބަޔަކު އިސްލާމް ދީނާ ޤަބޫލުވެ އެދީނަށް ވަނުމަށް އެދިއްޖެ. އަދި އެމީހުން އެދީނަށް ވަދެއްޖެ. އަދި އެމީހުންގެ ތެރެއިން ބަޔަކު އެދީނަށް ނަފްރަތްތެރިވިއޭ. އަޅުގަނޑުގެ ޤައުމުގަ ޔަހޫދީންނާއި މަޖޫސީން ވެސް ދިރިއުޅޭ. މިކަންކަމާ ގުޅޭ ގޮތުން ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާ ގޮތެއް އަޅުގަނޑަށް އަންގަވާދެއްވުން އެދެމޭ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އޭނާޔަށް ލިޔުއްވެވި، بسم الله الرحمن الرحيم. މުޙައްމަދު ރަސޫލުﷲގެފާނުގެ ފަރާތްޕުޅުން މުންޛިރު ބުނު ސާވީއަށް. ﷲ އަށް ޙަމްދު ކުރަމޭ. ކަލޭގެފާނަށް ސަލާމް ހުއްޓޭ. ﷲ މެނުވީ އެހެން އިލާހަކު ނުވޭ. އަދި ހަމަކަށަވަރުން މުޙައްމަދުގެފާނު އެއީ ﷲ ގެ އަޅާ ކަމަށާ އެކަލާނގެ ރަސޫލާ ކަމަށް ތިމަން ކަލޭގެފާނު ހެކިވެވަޑައިގަންނަވަމޭ. ފަހެ ހަމަކަށަވަރުން ނަޞޭޙަތްތެރިވާ މީހާ އޭނާ ނަޞޭޙަތްތެރިވާކަން ކަށަވަރީ އޭނާގެ ނަފްސަށޭ. ހަމަކަށަވަރުން ރަސޫލު ބޭކަލުންގެ ރަސޫލުކަން ޤަބޫލުކޮށް ކިޔަމަންތެރިވާ މީހާ، އަދި އެބޭކަލުންގެ އަމުރަށް ތަބާވާ މީހާ ތިމަން ކަލޭގެފާނަށް ކިޔަމަންވެއްޖެކަން ކަށަވަރޭ. އަދި އެބޭކަލުންނަށް ހެޔޮ އެދެފި މީހާ ތިމަން ކަލޭގެފާނަށް ހެޔޮ އެދެފިކަން ކަށަވަރޭ. ހަމަކަށަވަރުން ތިމަން ކަލޭގެފާނުގެ ރަސޫލުކަން ކަލޭގެފާނުގެ ޤައުމަށް ތަޢާރަފް ކޮށްދެއްވާފީމުވެ. އަދި ހަމަކަށަވަރުން ތިމަން ކަލޭގެފާނު، ކަލޭގެފާނުގެ ޤައުމުގެ މީހުންނާ މެދުގަ ކަލޭގެފާނު ތިޔަ ބެހެއްޓެވި ހެޔޮކަން ޤަބޫލު ކުރައްވާފީމޭ. އެހެންކަމުން މުސްލިމުން އެމީހުން އިސްލާމްވެގެންވާ ޙާލުގެ މައްޗަށް އެބައިމީހުން ދޫކޮށްލައްވާށޭ. ކުށްވެރިންނަށް ތިމަން ކަލޭގެފާނު މަޢާފް ކުރައްވާފީމޭ. ކަލޭގެފާނުވެސް އެމީހުންގެ ކިބައިން ޤަބޫލު ކުރައްވާށޭ. ކަލޭގެފާނު ޞުލްޙާގެ މަގު އިޚްތިޔާރުކޮށްގެން ވާހާ ހިނދަކު ތިމަން ކަލޭގެފާނު، ކަލޭގެފާނު ވަކި ނުކުރައްވާ ހުށީމޭ. އަދި އެމީހަކު އޭނާގެ ޔަހޫދިއްޔަތުގެ މަތީގަ، އަދި ނަޞްރާނީއަކު އޭނާގެ ނަޞްރާނީ ދީން މަތީގަ ވާ ހިނދު އޭނާ އެގޮތުގެ މައްޗަށް ދޫކޮށްލައްވާށޭ. އަދި އެމީހުންގެ ކިބައިން ޖިޒްޔަ އަތުލައްވާށޭ. ސަލާމާ ޞަލަވާތް ލެއްވި ނަބިއްޔާ ޔަމާމާގެ ވެރިޔާ ޙައުޛާ ބިން ޢަލީއަށް ފޮނުއްވެވި ސިޓީފުޅު. بسم الله الرحمن الرحيم. މުޙައްމަދު ރަސޫލުﷲގެ ކިބައިން ޙައުޛާ ބިން ޢަލީއަށް. ހިދާޔަތަށް ތަބާވެއްޖެ މީހަކަށް ސަލާމަތްކަން ހުއްޓޭ. އަދި ކަލޭގެފާނު ދެނެވަޑައިގަންނަވާށޭ، ތިމަން ކަލޭގެފާނުގެ ދީން ޖަމަލުގެ މޮއްގަނޑު، އެބަހީ އޭގެ ފައި އަހުގެ މޮއްގަނޑު ވާޞިލުވާ ހިސާބަށް ވެރިވާނެ. ފަހެ ކަލޭގެފާނު އިސްލާމްވެވަޑައިގަންނަވާށޭ، އޭރުން ކަލޭގެފާނަށް ރައްކާތެރިކަން ވާނެ. އަދި ކަލޭގެފާނުގެ ބާރުގެ ދަށުގާވާ ހިސާބު ކަލޭގެފާނުގެ ބާރުގެ ދަށުގާ ތިމަން ކަލޭގެފާނު ބާއްވަވާ ހުށީމޭ. މި ސިޓީފުޅު ހިއްޕަވައިގެން ވަޑައިގެންނެވުމަށް އިޚްތިޔާރު ކުރެއްވެވީ ސަލީޠު ބުން ޢަމްރު ޢާމިރީ. ސިއްކަ ޖެއްސެވި ބަންދު ކުރެވިގެންވާ ސިޓީފުޅު ހިއްޕަވައިގެން ޙައުޛާގެ އަރިހަށް ވަޑައިގެންނެވުމުން އެކަލޭގެފާނަށް މަރުޙަބާ ވިދާޅުވެ މެހްމާނެއްގެ ގޮތުގާ ބެހެއްޓެވި. ސަލީޠުގެފާނު ޙައުޛާ ސިޓީފުޅު ވިދާޅުވެ ދެއްވި. އެ ސިޓީ އައްސަވާފާ މެދުމިންވަރެއްގެ ޖަވާބެއް ދެއްވި. އަދި ސަލާމާ ޞަލަވާތް ލެއްވި ރަސޫލުﷲގެފާނަށް ސިޓީއެއް ލިޔުއްވި. އެ ސިޓީގަ އޭނާ އިތުރަށް ކަލޭގެފާނަށް ލިޔުއްވެވި. ކަލޭގެފާނު އެކަންކަމަށް ތިޔަ ގޮވާލައްވާ ކަންތައްތައް ކިހާ ރަނގަޅު ހެއްޔޭ؟ އަދި އޭގެ ފުރިހަމަކަމާއި، ތިމަން ހިމެނިފާވާ މަގާމުގެ ގޮތުން ޢަރަބިން ތިމަން ދެކެ ޖެހިލުންވެ ބިރުގަނޭ. ކަލޭގެފާނު ބައެއް ކަންތައް އަޅުގަނޑާ ޙަވާލުކޮށްދެއްވާށޭ. އޭރުން އަޅުގަނޑު ކަލޭގެފާނާ ތަބާވާނަމޭ. އޭނާ ސަލީޠުގެފާނަށް ހަދިޔާ ދެއްވި. އޭގެ ތެރޭގަ ޙަޖަރުގަ އުފައްދާފާވާ ފޭރާމެއްވެސް ހިމެނޭ. ސަލީޠުގެފާނު އެ ހަދިޔާ ހިއްޕަވައިގެން، ސަލާމާ ޞަލަވާތް ލެއްވި ނަބިއްޔާގެ އަރިހަށް ވަޑައިގެން ހުރިހާ ވާހަކައެއް އިތުރަށް އެކަލޭގެފާނަށް ވިދާޅުވެ ދެއްވި. ސަލާމާ ޞަލަވާތް ލެއްވި ނަބިއްޔާ އޭނާގެ ސިޓީ ވިދާޅުވެފާ ޙަދީޘް ކުރެއްވި. އޭނާ ތިމަން ކަލޭގެފާނުގެ ކިބައިން ބިމުން ކިތަންމެ ކުޑަ ތަންކޮޅެއް ނަމަވެސް އެދުނު ނަމަ، އެތަންކޮޅުވެސް ނުދެއްވީމުހޭ. އޭނާ އަމިއްލައަށް ހަލާކުވެދާނެ، އަދި އޭނާގެ އަތުގާވާހާ އެއްޗެއް ހަލާކުވެދާނެ. ދެންފަހެ ސަލާމާ ޞަލަވާތް ލެއްވި ރަސޫލުﷲގެފާނު މައްކާ ފަތަޙަ ކުރެއްވުމަށްފަހު އެނބުރި ވަޑައިގެންނެވިތަނާ، ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގެން ޙައުޛާ ނިޔާވި ޚަބަރު ދެއްވި. ސަލާމާ ޞަލަވާތް ލެއްވި ނަބިއްޔާ ޙަދީޘް ކުރެއްވެވި، ތިޔަބޭކަލުން އައްސަވާށޭ. ޔަމާމާއިން ދޮގުވެރި ނަބިއްޔަކު ނުކުންނާނެ. އަދި ތިމަން ކަލޭގެފާނަށް ފަހުގާ އޭނާ ޤަތުލު ކުރެވޭނެ. އިތުރަށް ކަލޭގެފާނަށް ބޭކަލަކު ދެންނެވި، ރަސޫލުﷲގެފާނޭ. އޭނާ ޤަތުލު ކުރާނީ ކާކުތޯއޭ؟ އިތުރަށް ކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، ތިބާޔާ ތިބާގެ އެކުވެރިންނޭ. ފަހެ އެކަން ވެގެން ދިޔައީ އެގޮތަށް. ދިމިޝްޤުގެ ވެރިޔާ ޙާރިޘް ބިން އަބީ ޝަމިރް އަލް ޣައްސާނީއަށް ލިޔުއްވެވި ސިޓީފުޅު. ސަލާމާ ޞަލަވާތް ލެއްވި ނަބިއްޔާ އޭނާޔަށް ލިޔުއްވެވި. بسم الله الرحمن الرحيم. މުޙައްމަދު ރަސޫލުﷲގެފާނުގެ ފަރާތްޕުޅުން ޙާރިޘް ބިން އަބީ ޝަމިރާޔަށް. ހިދާޔަތަށް ތަބާވެއްޖެ މީހާޔަށް ސަލާމަތްކަން ހުއްޓޭ. އޭނާ ތެދުކޮށް އީމާންވިޔޭ. އަދި ތިމަން ކަލޭގެފާނު އެކަލާނގެއަށް ބައިވެރިޔަކު ނުވާ އެއްކައުވަންތަ ﷲ އަށް އީމާންވުމަށް ތިބާޔަށް ގޮވާލައްވަމޭ. ތިބާގެ ވެރިކަން ތިބާޔަށް ދެމިއޮންނާނެ. މި ސިޓީފުޅު ދެއްވާފާ ފޮނުއްވެވުމަށް ޚިޔާރު ކުރެއްވީ އަސަދު ބިން ޚުޒައިމަތު ވަންހައިގެ ޝުޖާޢު ބިން ވަހަބް. އެކަލޭގެފާނު ސިޓީފުޅު ހިއްޕަވައިގެން ވަޑައިގެން އޭނާއަށް އެ ސިޓީފުޅު އެރުއްވެވި. އޭނާ ބުނި، ތިމަންގެ މިލްކު ތިމަންގެ ކިބައިން ވަކިކުރާނީ ކާކު ހެއްޔޭ؟ ތިމަން އެކަލޭގެފާނުގެ އަރިހަށް ދާނަމޭ، އޭނާ އިސްލާމެއް ނުވޭ. ޢައްމާންގެ ރަސްގެފާނަށް ލިޔުއްވެވި ސިޓީފުޅު. ސަލާމާ ޞަލަވާތް ލެއްވި ނަބިއްޔާ ޢައްމާންގެ ރަސްގެފާނު ޖައިފަރަށާ އޭނާގެ އަޚް ޢަބްދުލް ޖުލަންދީއަށް ލިޔުއްވެވި ސިޓީ. އަދި އޭގެ ނައްޞު. بسم الله الرحمن الرحيم. މުޙައްމަދު ރަސޫލުއްލާހިގެފާނު ފަރާތުން ޖައިފަރު އަދި އޭނާގެ އަޚް ޢަބްދުލް ޖުލަންދީއަށް. ހިދާޔަތަށް ތަބާވެއްޖެ މީހާޔަށް ސަލާމަތްކަން ހުއްޓޭ. އެއަށްފަހުގާ ދަންނާށޭ، ތިޔާގެ ދެބެންނަށް ތިމަން ކަލޭގެފާނު އިސްލާމް ދީނަށް ގޮވާލަމޭ. ތިޔާގެ ދެބެން އިސްލާމް ވާށޭ، އޭރުން ސަލާމަތްކަން ވޭ. ފަހެ ހަމަކަށަވަރުން ތިމަން ކަލޭގެފާނީ އެންމެހާ މީސްތަކުންގެ ގާތަށް ފޮނުއްވިގެންވާ ﷲގެ ރަސޫލަކީމޭ. ދިރިހުރި ކޮންމެ މީހަކަށް އިންޒާރު ކުރެއްވުމަށޭ. އަދި ކާފަރުންގެ މައްޗަށް ޢަޛާބުގެ ކަލިމަ ޙައްޤުވެއްޖެ. ފަހެ ހަމަކަށަވަރުން ތިޔާގެ ދެބެން އިސްލާމް ދީން ޤަބޫލު ކުރައްވާ އިޤްރާރުވެވަޑައިގެންފިނަމަ، ތިޔާގެ ދެބެން ފުރިހަމަ ކުރައްވާފިޔޭ. އަދި ތިޔާގެ ދެބެން އިސްލާމް ދީން ޤަބޫލު ކުރެއްވުމަށް އިންކާރު ކުރައްވާފިނަމަ، ފަހެ ހަމަކަށަވަރުން ތިޔާގެ ދެބެންގެ ރަސްކަން ފިލާ ހިނގާދާނެ. އަދި ތިމަން ކަލޭގެފާނުގެ ނަބީކަން ތިޔާގެ ދެބެންގެ ރަސްކަމަށް ވެރިވާނެ. މި ސިޓީ ހިއްޕަވައިގެން ވަޑައިގެންނެވުމަށް ޢަމްރޫ ބުނުލް ޢާޞް ޚިޔާރު ކުރެއްވި. ޢަމްރޫ ވިދާޅުވި، ތިމަން ނުކުމެގެން ޢައްމާނަށް ހިނގައްޖާމޭ. ޢައްމާނަށް ދެވުނު ހިނދު ޤަޞްދު ކުރީ ޢަބްދުއާއި ބައްދަލު ކުރުމަށޭ. އެއީ އެ ދެބެންކުރެ އެންމެ ބުއްދިވެރިޔަކީ އޭނާ ކަމަށް ވާތީ. އަދި އެ ދެބެންކުރެ އެންމެ ޚުލުޤު ރަނގަޅުވެފާ ބައްދަލު ކުރުމަށް ފަސޭހައީވެސް އޭނާ ކަމުގަ ވާތީ. ދެން ތިމަން އޭނާއާ ބައްދަލު ކޮށްދެންނެވީމޭ. ތިމަންނާއީ މަނިކުފާނާއި މަނިކުފާނުގެ އަޚާއި ބައްދަލު ކުރުމަށް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުއްވެވި މީހަކީމޭ. އޭނާ ވިދާޅުވި، ރަސްގެފާނު ކަމުގަ ވުމުންނާ އަދި ތިމަންނަޔަށްވުރެ ދޮށީ ތިމަންގެ އަޚާ ކަމުގަ ވުމުން ބައްދަލު ކުރެއްވުމުގަ އިސްކުރައްވަން ޖެހޭނީ ތިމަންގެ އަޚާއޭ. ކަލޭގެފާނު ތިޔަ ގެންނެވި ސިޓީ އޭނާއަށް ވިދާޅުވެދެއްވުމަށްޓަކާ ތިމަން އޭނާޔާ ކަލޭގެފާނާ ބައްދަލު ކުރުވާނަމޭ. ދެން ވިދާޅުވި، ކަލޭގެފާނު އޭނާޔަށް ތިޔަ ގޮވާލައްވަނީ ކޮން ކަމަކަށްތޯއޭ؟ ތިމަން ދެންނެވީ، އެކަލާނގެއަށް ބައިވެރިޔަކު ނުވާ އެއްކައުވަންތަ ﷲއަށޭ. އެކަލާނގެ ފިޔަވާ އެހެން ތަކެއްޗަށް އަޅުކަން ކުރުން ދޫކޮށްލުމަށޭ. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ ރަސޫލާ ކަމަށް ހެކިވުމަށޭ. އޭނާ ބުނި، އޭ ޢަމްރޫއޭ، ކަލޭގެފާނަކީ ކަލޭގެފާނުގެ ޤައުމުގެ ސައްޔިދު ބޭފުޅަކީމޭ. ކަލޭގެފާނުގެ ބައްޕަ ޢަމަލު ކުރެއްވީ ކިހިނެއްތޯއޭ؟ ފަހެ ހަމަކަށަވަރުން އެ ބޭކަލުންގާ ތިމަންމެންނަށް ނަމޫނާވޭ. ތިމަން ދެންނެވީ، މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އީމާންނުވެ ބައްޕަ ވަނީ ނިޔާވެފައޭ. އިތުރަށް ކަލޭގެފާނުގެ ރަސޫލުކަން ތެދުކޮށް އީމާންވެގެން ވުމަށް ތިމަން އެދުނީމޭ. ކީރިތި ﷲ އިސްލާމް ދީނަށް ތިމަންނައަށް ހިދާޔަތު ދެއްވާފުމަށް ދާންދެން ތިމަންގެ ރައުޔުވީ ބައްޕަގެ ރައުޔާ އެއްގޮތަށޭ. އޭނާ ބުނުއްވި، އިތުރަށް ކަލޭގެފާނަށް ކަލޭގެފާނު އީމާންވެ ތަބާވީ ކޮންއިރަކު ހެއްޔޭ؟ ތިމަން ދެންނެވީ، ވަރަށް ފަހުންނޭ. އޭނާ ބުނުއްވި، ތިބާ އިސްލާމްވީ ކޮންތާކު ހެއްޔޭ؟ ތިމަން ދެންނެވީ، ނަޖާޝީގެ އަރިހުގައޭ. އަދި ނަޖާޝީ އިސްލާމްވެވަޑައިގެންނެވި ވާހަކަވެސް ދެންނެވީ. އޭނާ ބުނުއްވި، އޭނާގެ ރަސްކަމާ މެދުގަ އޭނާގެ ޤައުމުގެ މީހުން ކަންތައް ކުރީ ކިހިނެއްތޯއޭ؟ ތިމަން ދެންނެވީ، އެބައިމީހުން އެކަމަށް ޤަބޫލުވެ އޭނާޔަށް ތަބާވިއޭ. އޭނާ ބުނުއްވި، ފާދިރީންނާ ރާހިބުން އޭނާޔަށް ތަބާވި ހެއްޔޭ؟ ތިމަން އާއެކޭ ދެންނެވީ. އޭނާ ބުނުއްވި، އޭ ޢަމްރޫއޭ، ތިބާ ތިޔަ ބުނުއްވާ އެއްޗަކަށް ބައްލަވާށޭ. ހަމަކަށަވަރުން މީހާގާ ދޮގުބުނުމަށްވުރެ ބޮޑަށް ފަޟީޙަތްވެ ބޭޒާރުވާނޭ ސިފައެއް ނުވޭ. ތިމަން ދެންނެވީ، ތިމަން ދޮގެއް ނުދަންނަވަމޭ. އަދި ތިމަންމެންގެ ދީނުގާ ދޮގު ބުނުން ހުއްދައެއް ނޫނޭ. ދެން އޭނާ ބުނުއްވި، ނަޖާޝީ އިސްލާމްވެވަޑައިގެންނެވިކަން ހިރަޤުލަށް އެނގިވަޑައިގެންފާވާ ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. ތިމަން ދެންނެވިން، ނޫނެކޭ. އޭނާ ބުނުއްވި، އެކަން ތިބާޔަށް އެނގުނީ ކޮން ކަމަކުން ހެއްޔޭ؟ ތިމަން ދެންނެވިން، ނަޖާޝީ އޭނާޔަށް ޖިޒީ ދެއްވާ އުޅުއްވައޭ. އެހެން ނަމަވެސް، މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރަސޫލުކަން ތެދުކުރައްވާ އިސްލާމްވެވަޑައިގެންނެވުމަށްފަހުގަ ނަޖާޝީ ވިދާޅުވި، ތިމަން ޖިޒީއެއް ނުދެއްވާނަމޭ. ދިރުހަމެއްވަރު ދިނުމަށް ހިރަޤުލު އެދުނު ކަމުގައިވިޔަސް ތިމަން އެ ނުދެއްވާނަމޭ. ނަޖާޝީ ވިދާޅުވި ވިދާޅުވުން ހިރަޤުލަށް ވާޞިލުވުމުން އޭނާގެ އަޚު ނިޔާޤު އޭނާޔަށް އެބަހީ ހިރަޤުލަށް ދެންނެވި، މަނިކުފާނުގެ ޣުލާމު ޖިޒީ ނުނެރުނީމާ އޭނާ ދޫކޮށްލައްވަނީތޯއޭ؟ އަދި އޭނާ މިވަނީ މަނިކުފާނުގެ ދީން ފިޔަވާ އަލަށް އުފެދިގެން އުޅޭ ދީނަކަށް ވަދެގެން ނޫންތޯއޭ؟ ހިރަޤުލު ވިދާޅުވި، މީހަކު އޭނާގެ ނަފްސަށް ރަނގަޅު ކަމަކަށް ފެންނަ ދީނެއް އޭނާ އިޚްތިޔާރު ކުރޭ. އެކަމާ މެދުގާ ތިމަންނަޔަށް ކުރެވޭނީ ކޮންކަމެއް ހެއްޔޭ؟ ﷲ ގަންދެމޭ، ތިމަންނަޔަށް މި ރަސްކަމުގެ އެދުން ނުވާނަމަ، ތިމަން އޭނާ ކަންތައް ކުރި ގޮތަށް ކަންތައް ކުރެއްވީމުހޭ. ދެން ޢަބްދު ތިމަންނަޔަށް ބުނުއްވި، އޭ ޢަމްރޫއޭ، ތިބާ ތިޔަ ބުނުއްވާ އެއްޗަކަށް ބައްލަވާށޭ. ތިމަން ދެންނެވީމޭ، ﷲ ގަންދެމޭ، ތިބާޔަށް ތިމަން މިދެންނެވީ ތެދަށޭ. ޢަބްދު ވިދާޅުވި، އެކަލޭގެފާނު މަނާ ކުރައްވާ ކަންތައްތަކާ އަމުރު ކުރައްވާ ކަންތައްތައް ވިދާޅުވެ ދެއްވަ ބައްލަވާށޭ. ތިމަން ދެންނެވީ، އެކަލޭގެފާނު އަމުރު ކުރައްވަނީ ގަދަ ކީރިތިވަންތަ ﷲއަށް ކިޔަމަންތެރިކަން އަދާކުރުމަށޭ. މަނާ ކުރައްވަނީ އެކަލާނގެއަށް އުރެދުމޭ. އަދި އަމުރު ކުރައްވަނީ ގާތްތިމާގެ މީހުންނަށް ހެޔޮކޮށް ހިތާ ތިމާގެ ކަން ވާޞިލު ކުރުމަށޭ. އަދި ނަހީ ކުރައްވަނީ އަނިޔާވެރިވުމާ ދެކޮޅުވެރިވުމޭ. އަދި ޒިނޭ ކުރުމާ، ރާބުއިމާ، ބުދަށާ ހިލަޔަށް އަޅުކަން ކުރުމުން ދުރުވުމަށޭ. އޭނާ ބުނުއްވި، އެކަންކަމަށް ތިޔަ ގޮވާލައްވާ ކަންތައްތައް ކިހާ ރަނގަޅު ހެއްޔޭ؟ ތިމަންގެ އަޚު ތިމަންނަޔާ ތަބާވާނޭ ނަމަ، ތިމަންމެން ދެމީހުން ސަވާރުވެގެން މުޙައްމަދު ރަސޫލުއްލާހިގެ އަރިހަށް ގޮސް އެކަލޭގެފާނު ތެދުކޮށް، އެކަލޭގެފާނުގެ އަތްޕުޅު މައްޗަށް އީމާން ވީމުހޭ. އެހެނަސް ތިމަން ދެކޭ ގޮތުގާ ތިމަންގެ އަޚަށް ތިޔަކަމަށްވުރެ ރަސްކަމުގެ ދަހިވެތިކަން ބޮޑޭ. އެ ރަސްކަން ދޫކޮށް އެއްވެސް މީހެއްގެ ކިޔަމަންތެރިކަމުގެ ދަށަށް ދިޔުމަކަށް ނޭދޭނެ. ތިމަން ދެންނެވިން، އޭނާ އިސްލާމްދީން ޤަބޫލު ކުރައްވާފިނަމަ، ސަލާމާ ޞަލަވާތް ލެއްވި ރަސޫލުﷲގެފާނު އޭނާގެ ރަސްކަމުގާ އޭނާ ބަހައްޓަވާނެ. އަދި އެހެނަސް މުއްސަނދިންގެ އަތުން ޒަކާތް ނަންގަވާ ފަޤީރުންނަށް ބައްސަވާނެ. ޢަބްދު ވިދާޅުވި، ތިޔަ ބުނިއްޔަކީ ވަކިން ރަނގަޅުކަން ކުޑަ ވާހަކައެއް ނޫނޭ. ތިޔަ ވިދާޅުވާ ޞަދަޤާތަކީ ކޮން އެއްޗެއްކަން ވިދާޅުވެ ދެއްވަފާނަންތޯއޭ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މުދަލުން ޞަދަޤާތް ފަރުޟު ކުރައްވާފާވާ މިންވަރު ބަޔާން ކުރުމަށްފަހު، ޖަމަލުގެ ޒަކާތާ ހަމަޔަށް ދިޔުމުން އޭނާ ބުނުއްވި، ޢަމްރުއޭ، ގަސްގަހުން ހުއިހައްޕާގެން ފެންގަނޑުގެ ކައިރިއަށް ގެންގޮސްގެން ފެންދީގެން ގެންގުޅޭ ނަޢަމްސޫފިން ޒަކާތަށް ނެގުން ވާޖިބުވާ މިންވަރެއް ވޭތޯއޭ؟ ތިމަން ދެންނެވިން، އާއެކޭ. އޭނާ ބުނުއްވި، ﷲ ގަންދެމޭ، ތިމަންގެ ޤައުމުގެ މީހުން އެމީހުންގެ މިލްކިއްޔާތުގެ ގިނަކަމާއި، އެމީހުންގެ ގެދޮރުގެ ދުރުކަމާއެކު، ތިޔަކަން އެމީހުން ޤަބޫލު ކުރާނެ ކަމުގާ ތިމަން ނުދެކެމޭ. ޢަމްރު ބުނު ޢާޞް ވިދާޅުވި، ތިމަން ދުވަސްކޮޅެއް ވަންދެން އޭނާގެ ގޭގާ ހުރީމޭ. އޭނާ ތިމަން ދެއްކި ހުރިހާ ވާހަކައެއް އޭނާގެ އަޚާޔަށް ވިދާޅުވެ ދެއްވަމުން ގެންދެވި. އެއަށްފަހުގާ އެއްދުވަހަކު ތިމަންނަޔަށް އޭނާ ގޮވާލެއްވި. ދެން ތިމަން އެތެރެއަށް ވަނިން. އެހިނދު އޭނާގެ ބޮޑީގާޑުން ތިމަންގެ އަރިކަށީގާ ހިފެހެއްޓި. އެހިނދު ދެން ދޫކޮށްލާށޭ އޭނާ ވިދާޅުވި. އެމީހުން އަހަރެން ދޫކޮށްލުމުން ތިމަން އިށީނުމަށް ގަސްތު ކުރިން. އެހެނަސް ބޮޑީގާޑުން ތިމަން އިށީނަކަ ނުދިން. ދެން ތިމަން ރަސްގެފާނާއި ދިމާޔަށް ބަލާލިން. ރަސްގެފާނު ވިދާޅުވި، ތިބާ ބުނަން ބޭނުންވާ އެއްޗެއް ބުނުއްވާށޭ. ދެން ތިމަންގެ އަތުގާވާ ސިޓީ އޭނާޔަށް އެރުވިން. އޭނާ ސިޓީގާވާ ސިއްކަ ކަނޑުއްވާލައްވާ އެ ސިޓީ ވިދާޅުވި. ދެން ސިޓީ ވިދާޅުވެފަ އޭނާގެ އަޚާޔާ ސިޓީ ހަވާލު ކުރެއްވި. އަޚާވެސް މުޅި ސިޓީ ކިޔުއްވެވި. އެހެނަސް ތިމަންނަޔަށް ފެނުނީ ރަސްގެފާނަށްވުރެ ބޮޑަށް ރަސްގެފާނުގެ އަޚާގެ ހިތް މަޑުމައިތިރިކަން. ރަސްގެފާނު އެއްސެވި، ޤުރައިޝުން އިޚްތިޔާރު ކުރީ ކޮން ގޮތެއްކަން ތިމަންނަޔަށް ބަޔާން ކޮށްދެއްވަ ބައްލަވާށޭ. ތިމަން ދެންނެވިން، އެންމެންވެސް އެކަލޭގެފާނަށް ކިޔަމަންތެރިވެއްޖެ. ބައެއް މީހުން ދީނަށް ރުހި ޤަބޫލުވެގެންނޭ. އަނެއްބަޔަކު ކަނޑީގެ ކުރިމަތީގާ ދެރަވެގެންނޭ. ރަސްގެފާނު އެއްސެވި، ކަލޭގެފާނާއެކުގާ ވަނީ ކޮންކޮން ބައެއް ހެއްޔޭ؟ ހުރިހާ އެންމެންނޭ ތިމަން ދެންނެވި. އެމީހުން އިސްލާމް ދީން ޤަބޫލު ކުރީ އެ ދީނަށް ރުހި ޤަބޫލުވެގެންނޭ. އަދި އެމީހުންގެ އެހެން ހުރިހާ ކަމަކަށްވުރެ ބޮޑަށް އެ ދީނަށް އިސްކަން ދިނޭ. އެމީހުންނަށް ﷲގެ ހިދާޔަތުންނާ އެމީހުންގެ ބުއްދިން އެކަން އެމީހުން ދެނެގަތޭ. ކުރިން އެމީހުން ތިބީ މަގުފުރެދުމެއްގައި. މިހާރު މި ހިސާބުގާ މަނިކުފާނު ފިޔަވާ އެ ދީން ޤަބޫލު ނުކުރާ ބަޔަކު ނެތޭ. މަނިކުފާނު އިސްލާމް ދީން ޤަބޫލު ނުކުރައްވާފިއްޔާ، އަދި މުޙައްމަދުގެފާނަށް ތަބާވެވަޑާ ނުގަންނަވާފިނަމަ، ދެނެވަޑާގަންނަވާށޭ، އަހުގެ މުތްތަކުން މަނިކުފާނު ޗިސްކޮށްލާނެ. އަދި މަނިކުފާނުގެ ހުރިހާ ފެހި ދަނޑުތަކެއް ނެތި ހިނގާދާނެ. ފަހެ މަނިކުފާނު އިސްލާމްވެވަޑާގަންނަވާށޭ. އޭރުން ސަލާމަތާއި ރައްކާތެރިކަން ވޭ. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މަނިކުފާނުގެ ޤައުމުގެ ޙާކިމަކު ކަމުގާ މަނިކުފާނު ޤާއިމް ކުރައްވާނެ. އަދި މަނިކުފާނުގެ ބާރުގެ ދަށުގާވާ ހިސާބަށް އަހުގެ ސަވާރީ އައިސް ޗިސްކޮށް ނުލާނެ. ރަސްގެފާނު ވިދާޅުވި، މިއަދު ތިމަން ދޫކޮށްލައްވާށޭ. އަދި މާދަމާ ވަޑާގަންނަވާށޭ. އެއަށްފަހުގާ ތިމަން ރަސްގެފާނުގެ އަޚާގެ ގާތަށް އެނބުރި ހިނގައްޖައިން. ޢަބްދު ބުނުއްވި، ޢަމްރުއޭ، ރަސްގެފާނަށް ރަސްކަމުގެ ދަހިވެތިކަން ގަދަވެ ނުގެންފިނަމަ، އޭނާ އިސްލާމްވެވަޑާގަންނަވާނެ. ދެވަނަ ދުވަހު ތިމަން ރަސްގެފާނުގެ އަރިހަށް ދިޔައިން. އެހެނަސް ރަސްގެފާނުގެ އަރިހަށް ވަނުމުގެ ހުއްދައެއް ތިމަންނަޔަކަށް ނުލިބުނު. ރަސްގެފާނު ތިމަންނަޔާ ބައްދަލު ކުރެއްވުމަށް އިންކާރު ކުރެއްވި. ދެން ތިމަން އޭނާގެ ކޮއްކޮގެ ގާތަށް އެނބުރި ހިނގައްޖައިން. އަދި ރަސްގެފާނާ ހަމަޔަށް ތިމަން ދިޔުމުގެ ހުއްދަ ނުލިބުނު ވާހަކަ އޭނާޔަށް ދަންނަވާފިން. ދެން ރަސްގެފާނުގެ އަޚާ ރަސްގެފާނާއި ހަމަޔަށް ތިމަން ފޮނުއްވެވި. އަދި ރަސްގެފާނާ ތިމަންނަޔާ ބައްދަލު ކުރުވި. ރަސްގެފާނު ވިދާޅުވި، ތިބާ ތިމަންނަޔަށް ގޮވާލެއްވި ކަންތަކާ މެދު ތިމަން ވިސްނާފީމޭ. ތިމަންގެ ރަސްކަން އެމީހެއްގެ އަސްވާރުން އަދި މިހާ ހިސާބަށް ނާންނަ މީހަކާ ހަވާލުކޮށްފިއްޔާ، ތިމަން ވާނީ ޢަރަބިންގެ ތެރޭގާވާ އެންމެ ބަލިކަށި މީހާ ކަމުގާ އެމީހުން ދެކޭނެ. އޭނާގެ އަސްވާރުން މި ހިސާބަށް އަތުވެއްޖެނަމަ، އެމީހުންނަށް އެއްވެސް ހިސާބަކުން ކުރިމަތި ނުވާވަރުގެ ވަރުގަދަ ކުރިމަތިލުމަކާ ކުރިމަތިލާން ޖެހޭނެ. ތިމަން ދެންނެވިން، އެންމެ ރަނގަޅޭ، އަޅުގަނޑު މާދަމާ އެނބުރި ދަނީއޭ. ތިމަން އެނބުރި ދަނީކަން ރަސްގެފާނަށް ޔަގީންވެވަޑާގެންނެވި. އެހިނދު ރަސްގެފާނު އޭނާގެ އަޚާޔާ ވަކިން ބައްދަލު ކުރެއްވި. އަދި ވިދާޅުވި، މި ރަސޫލާ އެމީހުންގެ މައްޗަށް ގަދަވެވަޑާގެންފިއޭ. އެމީހުންނާ އަހަރެމެންނާ މުޤާބިލާ ނުކުރެވޭނެ. އެމީހުންގެ ކުރިމަތީގާ ތިމަންމެންގެ އެއްވެސް ބާރެއް ނެތޭ. އެކަލޭގެފާނު އެ ބޭކަލުންގެ ގާތަށް ސިޓީ ފޮނުއްވެވި އެންމެ ބޭކަލުން ވެސް އެ ސިޓީގާވާ އެއްޗެއް ޤަބޫލު ކޮށްލެއްވިއޭ. ދެން ރަސްގެފާނު ދެވަނަ ދުވަހު ހެނދުނު ތިމަން ރަސްގެފާނުގެ ދަރުބާރަށް ގެންދިޔަ. އަދި ރަސްގެފާނާ ރަސްގެފާނުގެ ކޮއްކޮ އިސްލާމް ދީން ޤަބޫލު ކުރައްވާ އިސްލާމްވެވަޑާގެންނެވި. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ރަސޫލުކަން ތެދުކުރެއްވި. އަދި މީސްތަކުންނަށް އިސްލާމް ދީނަށް ގޮވާލާ، އެމީހުންގެ މެދުގާ ޙުކުމްކޮށް، ކަންތައްތައް ނިންމުމަށް ތިމަން މިނިވަންކަމާއެކު ދޫކޮށްލެއްވި. އަދި ތިމަންނާއި ދެކޮޅު ހެދި ކޮންމެ މީހަކާ ދެކޮޅަށް ރަސްގެފާނު ތިމަންނަޔަށް އެހީތެރިވެވަޑާގެންނެވި. މީގެ ދެބެންނަށް ފޮނުއްވާފާވާ މި ސިޓީފުޅު ފޮނުއްވާފާވަނީ އެހެނިހެން ރަސްރަސްކަލުންނަށް ފޮނުއްވެވި ސިޓީފުޅުތަކަށްވުރެ ފަހުންކަން މި ވާހަކަތަކުން ދަލީލު ކުރޭ. ބޮޑަށް ލަފާކުރެވެނީ މައްކާ ފަތަޙަ ކުރެވުމަށް ފަހުގާކަން. ސަލާމާ ޞަލަވާތް ލެއްވި ރަސޫލުﷲގެފާނު ރަސްރަސްކަލުންނަށް މި ފޮނުއްވެވި ސިޓީފުޅުތަކުން ދުނިޔޭގެ އާބާދީގެ ބޮޑު ބަޔަކަށް އެކަލޭގެފާނުގެ ދަޢުވަތު ވާޞިލްވި. އެ ރަސްރަސްކަލުންގެ ތެރެއިން ބައެއް ރަސްރަސްކަލުން އިސްލާމްވެވަޑާގެންނެވި، އަދި އަނެއްބަޔަކު ތިބީ އެމީހުންގެ ކާފަރުކަން މަތީގަ. އެހެނަސް އެ ކާފަރުންނަށް އިތުރު އެކަލޭގެފާނުގެ ނަންފުޅާއި އެކަލޭގެފާނުގެ ދީން ތަޢާރަފްވި. ޙުދައިބިއްޔާގެ ފަހުގާ ހިނގި ޢަސްކަރީ ޙަރަކާތްތައް. އަލް ޣާބާގެ ހަނގުރާމަ ނުވަތަ ޛީ ޤަރަދުގެ ހަނގުރާމަ. މި ހަނގުރާމަޔަކީ ބަނޫ ފަޒާރަތުގެ ޖަމާޢަތްތަކާ ދެކޮޅަށް ހިންގުނު ހަނގުރާމައެއް. އެމީހުންގެ ބަޔަކު ސަލާމާ ޞަލަވާތް ލެއްވި ރަސޫލުﷲގެފާނުގެ ނަޢަމް ސޫފިތަކަށް ޙަމަލާދީ، އެތަކެތި ހިޔައްޕާ ރާޢީ ޤަތުލުކޮށް، އެތަކެތި އަތުލައިގަތުމުން މި ހަނގުރާމަ ހިނގަން މެދުވެރިވި. ކީރިތި ރަސޫލާއަށް އެ ޚަބަރު ލިބިވަޑައިގެންނެވުމުން އެމީހުންނާ ދިމާއަށް ނުކުމެވަޑައިގެންނެވި. މި ހަނގުރާމަ ހިނގާފާވަނީ ޙުދައިބިއްޔާގެ ފަހުގަ. އަދި މިއީ ސަލާމާ ޞަލަވާތް ލެއްވި ރަސޫލުﷲގެފާނު ޙުދައިބިއްޔާގެ ފަހުގާ ކުރެއްވި ފުރަތަމަ ހަނގުރާމަ. މި ހަނގުރާމަ ހިނގާފާވަނީ ޚައިބަރު ހަނގުރާމަޔަށްވުރެ ތިން ދުވަސް ކުރިން. އިމާމް ބުޚާރީ މިގޮތަށް ބާބު ގެންނަވާ ބަޔާން ކުރެއްވި. އަދި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ގެންނަވާ އިމާމު މުސްލިމް ވެސް މިގޮތަށް ބަޔާން ކުރެއްވެވި. އެހެންވިޔަސް ހަނގުރާމަތަކާ ބެހޭގޮތުން ވާހަކަ ދެއްކެވި މުއައްރިޚުންގެ ބޭކަލުންގެ ތެރެއިން ގިނަ ބޭކަލުން މި ހަނގުރާމަ ހިނގާފާވަނީ ޙުދައިބިއްޔާގެ ކުރިން ކަމުގާ ބަޔާން ކުރެއްވި. ސަލަމަތު ބިން އަކްވާ ބުނުއްވަނީ، މަޣާޒީގެ އަހުލުވެރިން ޛިކުރު ކުރައްވާފާވާ ގޮތަށްވުރެ ބޮޑަށް ޞައްޙައީ ޞަޙީޙް ބުޚާރީގާވާ ގޮތްކަމަށް. މި ހަނގުރާމައިގެ ބަޠަލް ސަލަމަތު ބިން އަކްވާގެ ކިބައިން ރިވާވެގެންވާ ރިވާޔަތްތަކުގެ ޚުލާޞާ ދަންނަވަން. އޭނާ ވިދާޅުވި، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސަވާރީގެ މަތީގާ އެކަލޭގެފާނުގެ އަޅު ރަބާޙާއެކު ތިމަން ފޮނުއްވެވި. ތިމަންމެންނާ އެކުގާ އަބޫ ޠަލްޙަތުގެފާނު ވެސް ވި. ފަތިސް ވިތަނާ ޢަބްދުއްރަޙްމާން ފަރާޒީ ތިމަންމެންގެ ނަޢަމް ސޫފިތަކަށް ޙަމަލާދިން. އަދި އެތަކެއްޗަށް ހުއިހައްޕާ ރާޢީ ޤަތުލުކޮށް އެ ހުރިހާ އެއްޗެއް އަތުލައިގެންފި. ތިމަން ރަބާޙަށް ބުނިން، ތިމަންމެންގެ އަތުގާ މިވާ އަބޫ ޠަލްޙަތުގެ އަސް ހިފައިގެން ގޮސް އޭނާޔަށް އެ ރައްދު ކުރާށޭ. އަދި ސަލާމާ ޞަލަވާތް ލެއްވި ރަސޫލުﷲގެފާނަށް މިކަމުގެ ޚަބަރު ދޭށޭ. ދެން ތިމަން އެންމެ ގާތުގާވާ އުސްގަނޑެއްގެ މައްޗަށް އަރާފިން. އަދި މަދީނާޔާ ދިމާޔަށް ކުރިމަތިލާ ތިން ފަހަރު އަޑަށް ލެވެން ހުރިހާ ބާރެއް ލާފާ ހަރުއަޑުން ގޮވާލާފިން، ޔާ ޞަބާޙާ! ދެން އަވަސް އަވަހަށް ތިރިއަށް ފައިބާ އެމީހުން ދިޔަ މަގު ބަލައިގެން އެމީހުންނާ ދިމާޔަށް ދުއްވައިގެންފިން. އަދި މިގޮތަށް ތިމަންގެ އަޑު އުފުލަމުން ދުނިން އެމީހުންނަށް ޙަމަލާ ދެމުން ދިޔައިން. ފަހެ ﷲ ގަންދެމެ، ތިމަން އެމީހުންނަށް ދުނިން ޙަމަލާ ދިނުން ދަމަހައްޓާ އެމީހުން ޒަޚަމް ކުރަމުން ދިޔައިމެ. ދެން ފަހެ އެމީހުންގެ ތެރެއިން އަސްވާރަކު ތިމަންނަޔާ ދިމާޔަށް އެނބުރި އަންނަނީނަމަ، ތިމަން ގަހެއްގެ ނިވަލުގާ އިށީނދެ އޭނާޔާ ދިމާޔަށް ދުނި އުކާ އޭނާ ޒަޚަމް ކޮށްލަމެ. މިގޮތަށް ދަމުން ގޮސް އެބައިމީހުން ދެ ފަރުބަދަ ދެމެދުގާ އޮތް ހަނި މަގަކަށް އެޅިއްޖެ. އެހިނދު ތިމަން އެ ފަރުބަދަޔަށް އަރާ އެމީހުންނާ ދިމާޔަށް މަތިން ހިލަތައް ފުރޮޅަން ފަށާފިން. މިގޮތަށް އެމީހުންގެ ފަހަތުން ޙަމަލާ ދެމުން ދިޔުން ތިމަން ދޫކޮށެއް ނުލިން. އެމީހުން ސަލާމާ ޞަލަވާތް ލެއްވި ރަސޫލުﷲގެފާނުގެ ހުރިހާ ޖަމަލެއް އެމީހުންގެ ފަހަތަށް ދޫކޮށް، އެތަކެއްޗާ ތިމަންނަޔާ ދެމެދު ހުސްކޮށް އެމީހުން ހިނގައްޖައުމަށް ދާންދެން އެގޮތުގާ ތިމަން ވީ. ދެންވެސް ތިމަން އެމީހުންގެ ފަހަތުން ދުނިން އެމީހުންނަށް ޙަމަލާ ދެމުން ދިޔަ. އެމީހުންގެ ހެލިފެލިވުމަށާ ދަތުރު ލުއި ކުރުމަށްޓަކާ އެމީހުންގެ ފަހަތަށް 30އަށްވުރެ ގިނަ އެމީހުންގެ ރިދާއާ ތީރު ދޫކޮށްދިޔުމަށް މަޖުބޫރުވި. އެމީހުން ދޫކޮށްދާ ތަކެތީގެ މަތީގާ ހިލަ ބަހައްޓާ އޭގާ ފާހަގަ ޖަހަމުން ތިމަން ދިޔަ. އެއީ ސަލާމާ ޞަލަވާތް ލެއްވި ރަސޫލުﷲގެފާނަށާ އަދި އެކަލޭގެފާނުގެ އަރިހުގާ އަންނަ އެކަލޭގެފާނުގެ ރަފީޤުންނަށް ދުޝްމަނުގެ އަތުން ތިމަން އަތުލާފާވާ ތަކެތިކަން ފާހަގަ ކުރެވުމަށްޓަކާ. އެއަށްފަހުގާ އެމީހުން އެނބުރިގެން ގޮސްފާވާ ހަނި އެނބުރުމެއްގެ ކައިރިއަށް އައިސް އިށީނދެ މެންދުރުގެ ކާނާ ކާން ފަށާފި. ތިމަން އެ ފަރުބަދައިން ނުކުމެފާވާ ތުނޑެއްގާ އިށީނދެއްޖައިން. ތިމަން އިށީނދެގެން އިންތަން އެމީހުން ދުށް ހިނދު އެމީހުންގެ ތެރެއިން ހަތަރު މީހަކު ތިމަންނަޔާ ދިމާޔަށް ފަރުބަދާގެ މައްޗަށް އަރާގެން އައި. ތިމަން ބުނާ އެއްޗެއް އެމީހުންނަށް އިވޭ ހިސާބަށް ކައިރިއަށް އައުމުން ތިމަން އެމީހުންނަށް ބުނިން، ތިމަންނަޔަކީ ކާކުކަން ތިޔަބައިމީހުންނަށް އެނގޭ ހެއްޔޭ؟ ތިމަންނަޔަކީ ސަލަމަތު ބިން އަކްވާއީމޭ. ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު އަތުލުމަށް ތިމަން ގަސްތުކޮށްފިއްޔާ އެމީހަކު އަތުލާނަމޭ. ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ތިމަންނަޔާ ދިމާޔަށް އައިސް ސަލާމަތެއް ނުވެވޭނެ. މިގޮތަށް ތިމަން ބުނުމުން އެމީހުން އެނބުރި ހިނގައްޖެ. ތިމަން ރަސޫލުﷲގެފާނުގެ އަސްވާރުން ވަޑައިގަންނަވާތަން ފެނިއްޖައުމަށް ދާންދެން އެތާނގާ ހުރިން. އަދި ގަސްތަކުގެ ތެރެއިން އެބޭކަލުން ވަޑައިގަންނަވާތަން ތިމަންނައަށް ފެނިއްޖެ. ތިމަންނައިން އެބޭކަލުން ކުރެ އެންމެ ކުރީގާ އަޚްރަމް ހުންނެވީތިއްޔާ، އޭނާގެ ފަހަތުގާ އަބޫ ޤަތާދަ ވަޑައިގަންނަވާތަން ފެނުނު. އަދި އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގާ މިޤްދާދު ބިން އަސްވަދު ވަޑައިގަންނަވާ. އެބޭކަލުން ވަޑައިގެން ޢަބްދުއްރަޙްމާނުގެ މީހުންނާ ހަމަޔަށް ވަޑައިގެންނެވުނު. އެހިނދު އަޚްރަމް ޢަބްދުއްރަޙްމާނަށް ޙަމަލާދީ، އޭނާ އަރައިގެން އިން އަސް ޒަޚަމް ކޮށްލެވި. އެހެނަސް ޢަބްދުއްރަޙްމާން ނޭޒާއެއްލާ އަޚްރަމް ޝަހީދު ކޮށްލައްވާ އެކަލޭގެފާނުގެ އަހަށް ސަވާރުވި. އޭރު އަބޫ ޤަތާދާ ވަޑައިގެން ޢަބްދުއްރަޙްމާނާ ހަމަޔަށް ވަޑައިގެންނެވިއްޖެ. އެހިނދު އަބޫ ޤަތާދާ ނޭޒާއިން ޖައްސަވާ އޭނާ ޤަތުލު ކޮށްލެއްވި. އޭނާ ޤަތުލުވުމާއެކު އޭނާޔާއެކުގާވާ ޙަމަލާވަރުން ފުރަގަސްދީ ދުއްވައިގެންފި. އަދި ތިމަން އެމީހުންގެ ފަހަތުން ޙަމަލާ ދެމުން އެމީހުންނާ ދިމާޔަށް ދުވެ ދިޔައިން. އިރުއޮއްސުމުގެ ކުޑަ ވަގުތުކޮޅެއް ކުރިން އެމީހުންގެ މިސްރާބު ބަދަލުކޮށް، ދެ ފަރުބަދަ ދެމެދުގާވާ ޛީ ޤިރްދު ނަމަކަށް ކިޔާ ފެންގަނޑަކާ ދިމާޔަށް ދިޔަ. އޭރު އެމީހުން ވަނީ ވަރަށް ބޮޑަށް ފެންބޮވައިގެން ކަޅި އަރާފަ. ދެން އެމީހުން އެ ފެންގަނޑުން ފެން ބުއިމަށް ޤަސްތުކުރި. އެހެނަސް ތިމަން އެ ފެންގަނޑަށް ހުރަސް އެޅިން. އެހެންކަމުން އެމީހުންނަށް އެންމެ ފެންފޮދެއްވެސް އެ ފެންގަނޑުން ބޮވޭ ގޮތެއް ނުވި. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކަލޭގެފާނުގެ އަސްވާރުންނަށް އިރުއޮއްސުނުތަނާ ތިމަންނަޔާ ހަމަޔަށް ވަޑައިގެންނެވިއްޖެ. ތިމަން އިތުރު އެކަލޭގެފާނަށް ދެންނެވިން، ﷲގެ ރަސޫލާއޭ! މި އެންމެން ވަނީ ވަރަށް ބޮޑަށް ފެންބޮވައިގެންފައޭ. ކަލޭގެފާނު 100 މީހުން އަޅުގަނޑަށް ދެއްވާނެ ނަމަ، އެމީހުންގެ ހުރިހާ އަސްތަކެއް އަތުލާނަމޭ. އަދި އެމީހުންގެ ފުއްކިބާގާ ހިފައިގެން ކަލޭގެފާނުގެ ކުރިފުޅު މައްޗަށް ގެންނާނަމޭ. އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، އޭ އަކްވާއޭ! ކަލޭ އެމީހުންގެ މައްޗަށް ގަދަވެގެންފީމޭ. މިހާރު ތަންކޮޅެއް މަޑުމައިތިރިވެލައްވާށޭ. އަދި އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، މިހާރު ޣަޠަފާނުގާ އެމީހުންނަށް މެހްމާންދާރީ އަދާ ކުރެވެމުން އެބަދޭ. މި ހަނގުރާމައިގެ މައްޗަށް ބައްލަވާލައްވާ، ސަލާމާ ޞަލަވާތް ލެއްވި ރަސޫލުﷲގެފާނު ޙަދީޘް ކުރެއްވި، މި ހަނގުރާމާގެ ބިންމަތީގެ ބަޠަލަކީ ސަލަމަތޭ. އަސްވާރަކީ އަބޫ ޤަތާދާއޭ. ސަލަމަތު ވިދާޅުވި، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތިމަންނަޔަށް ޣަނީމާއިން ދެބައި ދެއްވިއޭ. ބިންމަތިން ހަނގުރާމަކުރާ މީހެއްގެ ބަޔާ އަސްވާރެއްގެ ބައެއް. އަދި މަދީނާއިން އެނބުރި ވަޑައިގެންނެވުމުގަ އިތުރު ކަލޭގެފާނުގެ ޖަމަލުގަ އިތުރު ކަލޭގެފާނުގެ ފަހަތްޕުޅުގަ ތިމަން ބައިންދަވާ އެކަމުގެ ޝަރަފް ތިމަންނަޔަށް ދެއްވި. އިތުރު ކަލޭގެފާނު މި ހަނގުރާމަޔަށް ނުކުމެ ވަޑައިގެންނެވި ހިނދު މަދީނާޔަށް އުއްމި މަކްތޫމް ވެރިކުރެއްވި. އަދި މި ހަނގުރާމާގެ ދިދަ ދެއްވީ މިޤްދާދު ބުން ޢަމްރުއަށް. ޚައިބަރުގެ ހަނގުރާމަޔާ ވާދީ ޤުރާގެ ހަނގުރާމަ.